Ghost Story World Channel Go Chicken Ape Nei Jare Purita Mya Aalong Me Mingala Ma Shin Thonglin Tan Sa Pe Chan Na Ro San Yi Tu Tri Sat Ka Yi Da Tha Re Boga Wati TV So Re Sain Wen Sa Wa Ya Apai Tu Ko Thonglin Tan Sat Pe Ma Phit Par Re Di Ro Jama Ri Ye Zan Lao Sa Lai Par Ro Me Jama Ro Khai Ma Shin Sai Sen Ma Wei Wa Pyan Lwin Le Shin Ni Re Tani Pyo Wa Me So Yin အရာအလုံးကိုမပီမသားနဲ့တွင်းမြင်နေရကျန်တာဖြစ်ပြီးမိမိရဲ့ခန္ဓာကိုယ်ကနေခွဲထွက်သွားတယ်ကိုယ်ပိုင်းဝိညာဉ်မှာလွင်မြောနေတကယ်တူရှိနေတယ်သူမရောက်နေတဲ့နေရာတွင်းမြင်နေရတဲ့မြင်ကွင်းကြီးရောကောင်းစွာမှတ်မိနေတာပထမဦးစွာတရေပြုံးမိတဲ့အရာမှာဝိညာဉ်ဖြူတောင်းတန်းကြတာဖြစ်ပြီးဝိညာဉ်ဖြူတောင်းတန်းကြမှာကပလီပင်လေတွင်းမှာရှိတဲ့ကျွန်းကြီးတဲ့ကျွန်းပေါ်မှာရှိပြီးတော့အမျိုးသမ
ပြန်လာပြီးတော့ကြောတောင်ကြီးတွေတောတွေပြင်ပင်လယ်ပြင်ကိုအမိပြုပြီးအတမွေးနေကြတဲ့သူတွေဆူဝေးနေထိုင်ကြရရွာငယ်လေးတွေရှိကြတယ်။အဲဒီကြောင့်တနေရာမှာတော့သူမရဲ့ခင်မဖြစ်သူနေမောင်ရဲ့အခြေစိုက်ချထားတဲ့နေရာတစ်ခုရှိတယ်။ဒါပေမဲ့အခုတွေ့နေနေရတဲ့ညင်ကွင်းနေရာတော်တွေတနာစခန်းရဲ့ညင်ကွင်းနေမှာဟုတ်ဘူး။နေဆိုင်လာတဲ့ပင်လယ်ပြင်တနေရာကညင်ကွင်း ပင်လယ်ပြင်နေဆိုင်လာတဲ့ရှီအောက်ရှုကနေမှာတမျိုးတစ်ဖုံစမ်းတဲ့နေတယ်။ဝင်းညင်ဖြူတောင်တန်းကိုအစွဲပြုပြီးတော့အဲရီကျွန်းရဲ့နာမည်မှာလေးဝင်းညင်ဖြူကျွန်းလို့ခေါ်ကြတယ်။ကျွန်းရဲ့နာမည်အကျယ်ဝန်းနဲ့ရှီအောက်အေရီယာမှာကျယ်ဝန်းနေကျယ်ဝန်းလာတဲ့ရှီအောက်အေရီယာတဝိုင်းမှာရှေးကလေးကနေမြုပ်လျက်ရှိတဲ့ကျွန်းငယ်တစ်ချို့နဲ့တောင်တစ်ချို့ရှိနေတာ။တချို့မှာတောင်ဟောင်းတွ
ဝိညာဉ်ဖြူကျွန်းကြီးရဲ့ပတ်ဝန်းကျင်တဝိုင်းမှာတာမကတိပဲနေမိအောင်မှာကိုအချိန်မရွေးပောက်ွယ်နိုင်တဲ့အခြေအနေမျိုးရှိကြတယ်။ဝိညာဉ်ဖြူကျွန်းကြီးရဲ့ပတ်ဝန်းကျင်တဝိုင်းမှာတာမကတိပဲနေမိအောင်မှာကိုအချိန်မရွေးပောက်ွယ်နိုင်တဲ့လှုပ်ရှားနေတဲ့မိတောင်အရှင်တွေရှိနေကြောင်းစံတပ်တွေ့ရှိကြရတယ်။အဲ့ဒီနေရာတဝိုင်းမှာရှိတဲ့ယေရှုနာမလေးပေးပောင်းထောင်တာမကနှစ်ဆိုင်လာတ
นิมังมาดีดีชาคงด้วยยี่จังเต็มเต็มปีนี้จะกระตัวนี้เอาไม่เก็บไปยังนางมาว่าแต่หน้าปารีชีเอาตุ้ดีแต่หน้าเลี้ยงเงินไม่เนี่ยชีเอาเยอะหน้าพิเศษชาวพุยเลี้ยงเงินได้ดูเชื่อส่งเปียบไปรอเงินเลยสอดีวิยาสวยเนาะแต่หน้าสังงานในอีเวคันชีบีลาบะชอมอร์ได้ยินตัวเจ้านิมังจะกระตัวตัดสินงานไปชุดตัวเบาๆอยากเข้าใจไปมาจารมีกาลามาเลทหาใจใจเมนทารี สอดีวิญญาณในมังจวัดจุยมูจังวัยยุทธาบีขยี้ถ้วยยาวไหลบาลีชีเร่ในมังมาในงานจามาที่ยาวปีนั้นลูกอาเจ็บเจ็บสิริโกพิสวงสิเซนบีชาติอุดุตายาเรชิมาขยี้ถ้วยปีรอลงงานซาเจงเกบีในมังธรรมะในมังในงานเป็นเลยยี่เดียนในมีด้วยมาเนื้อเนื้อสิเกเรเตมอริยุลิสิมในชีเร่ในมังในงานอุปยาวปีรอชีเอาเยรนาชาปีลงงานกบนิดวัดมาปองเจงเวดาวเซงาเอริสัยนิโกยาชิเกจนาพิบี ดีจังอูเป็นเลยยี่เอาตุ้ดีตนาจีนยาเชงอุบะตีนังาตุกุเปียวเปียงไหลชนะพิบีอีอะคือจะเข้าคีทรัจคามาอุบะตีนังแล้วโยเปียงไหลเดปารินโจวิญญาณผิวจงอูอุดีเปียงตัวเจมพิบีเอริจงอูยาวเจคามาอะเชใจสักแค่หนุยยัยสั่งลบีเป็นเลยเปียงตัวไวมาตุ้ดีตนาเลงแงหนุยเนี่ยเยนาพิเศษชาวพุยเลงแงหนุยโลกังเกจชนะพิบีอี ทีนี้ก็ยาวไปอยู่ตะเบกันจ่ายค่ะมาสอดีวิมาทุสันเนอเมจิคุโกมีเมจิเอ็งแม่มาชีเอามาชีเรียนมีเรื่องตลอดปากกวยรอเมจินิมยุโกมีดุยารีจ้าบีตัวมันเนยเยอะเช่นอดอลิโอดูเรมิกลิเดียวยาวลายเอริมิกลิอาสอดีวิมีเนค่ะเชนิสวาพยองบียารีเมียเป็นตัวเลยจะมาเนเมียเนพิลูขอบารีเมียเป็นยามานียาเลยจะมาวิญญาณผิวจงจีบมาเวนียาเวลี จงจีเหตุตามมาตามงงดูคุชีเลยเอ็งจีจะลองชีเลยเอริเอ็งจีมาพูนเอ็ดูรุนีลาโปจะมารู้เอ็งชีมาวัดตาชาเป็นจีเดเป็นชีเลยมามาแม่ไม่อยู่ไรฮึงาเผาแม่ไม่ยามาเลยมามาเนี่ยไม่ยามยาเต้นจูโลคอร์เลยจะมาเนี่ยไม่ยามยาเนี่ยผิวเลยมามา
Mama iya bawaan wa, mama ni nyaman ya, nyaman dosa kejara. Cemaru nyaman ya ga, bokauri naga biya aduru lagi jara li. Huh? Nampio ni hari ya, amanui bela. Amanui bawa mama ye, di jongjiye dani ya ma, cemaru nyaman ye bawaan ga kana kuyang sini di labe li. Nampio, cemaru esia wate cabe nzi ma, cemaru nyaman ye namerio, dana train biro yema tarai siye li, mama miyo ye doa jiba la. Aku nelara pakai sah silu le. Mama ru tadi besi sah silu lara wa. Panjang le ye. Mama ru aku lawan ye pelai dia ama. Mira hantar lawan si ni le. Aku el mira atap yang weni bi. Macam ke ma pakai rumah. Dasar mama hula biar tadi biar wa mama ye. Mia belu tini ya le. Cuma ru pakai uria lara nak hamil ni bi le. Mama mieni bi la. Nak hamil ni bi ya. Si ami ama si ayah alungu. Cui nai ni nai cai le. จะมาตัวเราไหมน้องสอดีวีมาเนี่ยเนี่ยพิวทัดตัวเรนี่ยาไปกูแล้วมีอดีตนี่ยามาวีวีวานเรียริโกมีอะไรแต่ชาวเมืองเปล่าวิญญาณพิวจงจิตวิมาชีเร่ปองยี่ดีตาเพียบเลยสอดีวีเอ็นแลนด์จะเอาเฮลัยเดตันจะไม่มาเยี่ยมอะไรทีวีพับเพลูเลยพับเพลูอะไรจ้าเลยเอ๊ะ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 เอ
เอ็มสุราโรใส่ส่วนละมือจามีผิดๆตุ้ยเลยเช่าเช้ามือจามีผิดๆทำมาเมื่อเย็นอันนี้ป้าเวนจะได้ไว้มาชีเร่วันนี้ลูกก็ตายเรียนเลสามือจามีผิดๆอันนี้มีมาจาราไปเลยแต่เราเลสส่วนละยองจิมือทำนี่บ้านเองจะมาเลยตายเร็วตีดอกยองจิมือชิลาบ่าวเลยจะไม่ดีกับแม่จะเอ็มก็ตีเปียร์ทุสันเองตุ้มยันน่ะจะมาเมียน่ะเนี่ยอดอลิวดูเร่เนาะเปียร์ตุ้ยยันเนี่ยอยู่เลยแม่มีนี่เร่ เป็นเลี้ยงยันหามูไปสาวทารีเอี่ยงยี่ตะลงเย่จะมารู้หนึ่งเมื่อถึงทารีวัดที่ชาเป็นจีเด็กเป็นมาสวยทายทางยี่ตะคุยเอ้าหรือจะเกิดชีวิตมาตัวจีจันเอ้เป็นยามาเลยที่จุ่ยตั้งเป็นเนื้อสามาชีเร่ตั้งงูมาชีเร่จีวิจลังอาทิตย์ชินีมาเลยปุ๊บไปว่าเมื่อที่จุ่ยนี่ทารีตีอาราบอจะลงเน็ตเอาจะเน็ตมันได้ไปมาในยาวตาจุ่ยตั้งเป็นเนื้อสาวเป้ากูอุดีไปอ่ะทักเคย จะลงเน็ตโดนสกันในทวีตั้งงูตัวผู้ก็ยาวใจขามาจุ่ยเหยียบเผาเชิงหัวเลี้ยงยาเรอวิมาเปลี่ยนเลนี่เดเป็นเลยยิ้มยันเป็นงูว่าเนื้อสีจะส้มยันยาร้องทะลุจีนี่ยามาบีแกนซาตันยามาชีเร่ตั้งงูตัวผู้บอกมาปังนี่เดตัวเป็นจีตัวเป็นเอ็งจะลงงูเลี้ยงยันเอ็งตัวอย่างตัวเร่ตั้งงูอ่ะเอาเชี่ยวเส้นจับปีน่ะแคบยี่ปีน่ะตามยันเอ็งต้องจอดคือบ่าวแต่ตัวยา จะว่าเราอยากเจอขามาเป็นเลยด้วยมือเจ้าเชิงเท่าเราชาในเดวัดเดชาเป็นจิโยเอี่ยมยี่อ่ะอีโรเร่ในยาวตาสกัดเบียวเบียวในช่องลาจายาจางงูที่เบาอย่างลาบีจางงูที่เดรลังมาลุลันนัตเตคาซาชีเดวัดเดชาเป็นจิยาที่ดีมามาชีนีเร่เป็นไงมาเชยสวยไทยเธอคู่เลยจุยารีมาแล้วมาแก้มยี่ดีไปตุนยามาโรจะกลับไปทางเอี่ยงตะลุงงูจุยารีจะมาเอเมทมาจุยารีได้ ที่นี่มาอารมณ์ชินีบ้าละนี่มองอาป้ามาเปลี่ยนมาเปลี่ยวไปแต่เป็นสิ่งนี้ก็ช่างลาบีโซดีวิญญาณเล่าการในลายลายเลยอพูดที่ด้วยเนี่ยเปลี่ยนเนี่ยเป็นสิ่งที่นี่มาจานเนี่ยเทรนทารีนั่นเมื่อสาวน้องคู่กูดีฮารีสาวน้องนี่มาเทรนทารีอาจารย์พี่นี่เลยนี่มองอาอามาตรายเนี่ยพ่อหนูข้าชายเด็กค่ะสาวน้องนี่ปนารีนี่เต็นจูนี่เนี่ยผิวนี่เวนตูเร่นั่นไม่รู้แต่เป็นมาเทรนทาราเว จะมาเอามาเทมาตูเปียวเปียตัวที่นั่นไม่รู้ไปเลยอธิบายไปเลยยาเต็นจูสุราจะมาให้ปวงงานนั่นไม่รู้เปียวเลยยาเนี่ยผิวสุราเอามาเทมาจุยานเรมิกลียันนั่นไม่เป็นยาเว้นตูสุราจะมาไม่ติวที่เทมาลูนี่เนี่ยเทนี่อะคุณรอดกับไปทาราไปเลยเอามาเทมาเนี่ยเรมิกลียาที่มาเนี่ยมีอะไรในยาวตาจะกลับไปทาราเอเชียไปก็ช่างลาลีโรเลยเอ็งบอกว่ากูจะตาจะกันให้ไปทารี มาแล้วมาแก้มาเชนี่จีดอเลยลูชี่ยังมาจูเวเน่เตยเซนี่แล้วอาจารย์จ่ายค่านี่มางะโซดีวีเลลิวสุกามีเจ้างงบมาเปลี่ยนเซนกี้เลยสักแห่งอบยาวใจขามาเป็นเลยเดียนลิลัยสักแห่งมาละเท่าเจ้ากาทูจ่าเรเชนี่เดียกูเปียวเปียเลยเสียจนรู้จนจนามาทุเรศนาเล่าในยันเนี่ยทูจ่ามือจะคุยดูเลยลาบิโอตะเรียนปูราวาพอรู้ทูจ่ามือเลยจนต้องไว้มางะเลยเล่าด่านในจงเงียบไปอ๋องาตีวิญญาณตัวใหญ่เลย ชียงมาชีเอ็มยี่ยงตะลงลูกชายเนี่ยลักษณะมีรีเบสยาเย่เจวีสักแค่มาดีเจนี่เก็บบาลา
เอเยจีเนี่ยมาจากหน่วยยูอามาสโรจมาบาลัยมาพิมาบ่เอเนียชีเนี่ยสโรเทวีเป็นแม่เนี่ยมาสโรบ้าชาบาลัยมาเอจะรู้ด้วยเจ้าเนี่ยจมาดรามาสั่งเจรบ่าวชีอามีเอาปากเวรมันมาจากหน่วยยาลัวโรกูรู้ยัดตุ๊ดีดันนั่งเลี้ยงด้วยจำมุ่งพี่นายเนี่ยมาจากหน่วยพิลามาตีใจเนาะมีมังงะจะจ้าสวาบยอดเลยโซดีวีเอ็มยากาใครเนี่ยมาดูเบจะจ้ามุ่งเตะปีรอมาชีลาบีสลีบมาโรสลีมาเนี่ยตัวเนี่ยเราต้องมาจะชดตาปาลัย เอรินี่ยามาวิญญาณผิวจอเนะมาเวลาเร่จอเนจอมเพียบีจอมมาลูเน่เอเดชูชินีเร่แต่มองกูยิบยามมาอสงสารเขามองจี้ยงเนร์ดีใจเอพิญญาชิมามาเฮบีแต่เจ้านี่มองะชีอากูเซนจิยันเปียเซเน่พี่ปามลาเมย์อันนี้เต็มยาลมาเร่พี่ปาเร่เชียนยาบอกว่าจี้ยงเนร์กูรู้จอเนะมาดันวิยามามาเฮบุลีชีอากูเซนจิมาบีเอาเชียนยาเอติชาตินายเร่เมย์มาสู้ยมาเนทีวีเอ กูรู้ป้ามาพี่มาโมบ่าวมาดันวิญญาณเปียเนชเชี่ยวเปียจะลากเมย์ทะเลเปียวสูงมาจากปีรองอพอลนิยองเนตูชีอากูสันลาเร่ชีเนี่ยเปียมานิมาโนเซนตัวปีรองขนาดจามาชีนุสุตเกตูพิลาบีมาเตริโกจะอบีจะอบอลาเร่เดชเนโกแลนเนคาโซเดวิยามาจันจะปองในยัยเดกัมรามาบลูมีกุเนมาโรทูซันเนปองยีดูปอลาเรา แต่ชาวโมเพเน่อเมาดีปาบีจะกลงอาศัยอย่างอาเจโกในป่าเร่นักการเนปองตะแดนตุเรตตะวาจิโกและมียาชนะเพียบีโซดีวีอันนั้นจะจานเนกัมรากูเพบีเอรินิยาและจิไลเปียโนลูกชายนี่เดียยินเนียงอาลุยบีแต่ชาปามาดูยาบีเซมิเตงอาลุน่าจะเจงกัมรานและจิไลเดคานักการเนตะแดนตุเรตตะวาจิโกมาดูยาโรบีเอรินิยามาเมงเกลีริยกุนิยาวตุนิยาเอตระมีอาสวาเอโอตัวมีเร เอริเมกลีริกาโซดีวิชิอาเบโกเลจิบีเลียบิโรคอนิราอามาโรโบกาวริโอเปียงเกโรลีนิมาโรรัวอามาโรเปียลาวสังเดจาบีเปียลาเกบาโรมาโรเฮเอลูอัตานิโออัตัยนาจานิยาราคาราจาเอเจเยบวยดุยมาชะเมอุสุตเกตุปปวยทาลาลีบีเอรินิยาอปาวอคุงุริปันดาลาบีชิอากุยานิยานิมาโนดวะมิอาสวาเซปุตวาเร ทีเช่นนี้ฮะชีเอามีเรื่องตลองปากไว้รอแม่เช่นนี้แม่เขาสวดติดเลยขณะจ่ารอเต็มอสเลงอ่ะชีเอาเส้นอะไรตัวเรื่องนี้ดีเลยเนี่ยชีลงเพียดเดียวทวิเม่จะโน้ตด้วยอันนี้ต้องนี่นี่วิโอ้ปาเอพี่เพี้ยชีเอาการลุยเต็มลามาเช่ที่เนี่ยชีลงเพียบผู้เต็มอสเลงอ่ะสักแค่ไหนก็เปลี่ยนตัวไปรอเย่เจ้าชี้เย่เต็มอสก็ชัดเจนมองท่านนายเย่สักก็โน้ตทางอีโดเลย ชีวิตมาเลยสุพรรณีเจริญวิริเกตุพิลาเร่ทวิเมกะจะมาเนี่ยนาตามาปีโรบีลีบากูเจนอะไรด่านี้เต็มอสกะยุติยาทุยตัวลีเดอันนี้มิวจูซาต่อเลยไม่ยารอบีเอริเชมาชีเอาการีเวกโรจิตะคูจะลาบีเต็มอสกุสโตยตัวลีเดไม่ใช่มนามาบีชีเอามามีร่างปากเวตาจิริสไตปอลาลีโรเร่นิมานุเยกะจะมากะเปลือชิมเลสรามติยารอบาจี ที่เพียบเพียบดูยาจารอจางเกบาบีแม่แม่ยาจะเนตเอาพี่เกบีไอ้รงอ่ะนี่มามาชีเอากูยังเนบีมีเราตะลงปากกุยรอมเล็กขนาดดูยาเรด้วยเอรินยาการีเฉยมีช่างทัดนางเกลีทวิเมเฉยเพียงพอพี่เอาเจค่ะไม่มีรู้ยึดเต็มอกมาจุยรอบีเฉยเพียงพอมาเจงเอเดียสีเดชวานรวยปีรอเต็มอารอบเยาเชมลาเยาตัวเกลียวที่นั่งมามีเราปากกุยแต่หน่วยจารเรด้วยเป็นลุยเอาช่างเกลี นับไปมาโรอุบังกาโนเตมอยาลาบีเกตเนตวะเปลุยากุยาวเคียงเชตันจารีคาจามาวิญญาณผิวจนเตนิยามาเจนิเรเตมอเปียนตรียาเรเตมอมาอันเองเอพิเศษมุพิยงานเรบีจิจิมามาพิเศษมุรอมาพิโดบีเตมอบอมาปาตวารีโซดีวินเตมอทารุโรอัสตานารามาเมตรียาโรบีนิมามาชิตูจวะยาสวาเซมกังพิยาดารุปุสุยโตกังเลคันซาเร ที่นั่งมาเราอารมณ์สักครั้งหนึ่งแต่ช่างงูงูเพียงแค่ลีโร่เลยตุ๊กเสียเทมาส่วนแรกในมือตะคือว่าโซดีวีที่สวรรค์เอชมาตุ๊บยอกะมาเกมูโลส่วนแรกอยู่ในจันทร์พิบีจันนี่มาเราโซดีวีเอแค่ในกูเวชเชียนเอก้าวหน้าไปมาปุ๊บว่าสัญญาณในปัจจัยมือตะตาลีตะลงหูจีเอเดพเพื่อนใจได้จุดหมายที่ยังรีสาวเนตเดพงตะชูกูจีอารีโซดีวีพิจารณาเกตุลู ตัวมันยิ่งมาต้องยังเสียสละแม่เมล่าจะเล่าใจไปแต่ยังสาวเลี้ยวเพื่อนพัดจีแลงลีโดเร่โซดีวิยาแต่ยังรีมาจานิยูมาจานตะเพื่อนไม่ยีเบเน่สแลนตะเพื่อนยีตาทาลีเร่
ทะเลเนี่ยนี่มาซอดีวิวเอ็มแอมแอบไปอ๋อซอดีวิวเป็นยังไงเอ็มแอบที่อันนี้จะพิจารณาวิวว่าจะเกิดตัวอะไรดีเอ็มแอบไปเนี่ยน้ำมาร้อนนี่มาเดียวการเนี่ยกิลิสเกลเซงเงี้ยเอริสเกลมาตัวเย็บเป็นอะไรไม่ได้แต่มองชินีตัวเซนลามเนี่ยเนี่ยทำมาอุบังกานัวอันอันนี้ละมองนี่มาละปากีสถานเนี่ยทุจริตเลยที่ทุจริตไม่บ้าหรือว่าแต่สถานยิ่งขันเนี่ยสิว่าพิสูจน์พิทับไปบ้าใช่ไหมเส้นผมเส้นมาละกุย เป็นปกติมาเลยวิญญาณผิวจรจะชอบเดินมาจากเมลีสิ่งแก่มาเต็มอกกระทับไปแล้วอีหลายสาเหตุละกันนี่ยาระอดอลิโอเปลี่ยนเสียกามาเลยอะคุณลูกคิดทำไมสุรมาเวสิบเดียวตัวเลยทะลุเปลี่ยวจากลีโรเลยนาดีมาเวสาเหตุขันเนี่ยสิว่าเปลี่ยนสิริเปลี่ยนเอเยเจสองเพื่อเด็กต้องเอเยสิริโกอเปลี่ยนจังอาเขยิ่งทักเข้าจากลีโรเลยจนในนี้เนี่ยยาวยาวเด็กขามาเนี่ยในสังเชิงอย่างนี้วิหูมาพากางี้เลย เนี่ยตัวไหวเนี่ยล่ะมาหอบผู้มวยเทนเน่เต็มอสิวเต็มเวลาบีแต่ไม่รู้ไหมเฮ้ใช่มาวันได้ตัวไหมฮะเต็มอสักคุยเปียโนเปียโซดอลีฮะเขาโมมาเลยเอามาจีเน่นักการเงินลามาติวได้เนี่ยตาวันได้ไม่เนาะเต็มอสไล่มาตอนนี้ไหมฮะฮะวันได้บีฮะสุสุเนี่ยเนี่ยอาจารย์เรนเน่ดูดองกระลงสุริอาจารย์มิวใจยาบีเต็มอสไล่งาเมาตอนนี้ไม่รู้เท่าไรตัวเลยตัวเท่านั้นเราพิมลาบาจี เต็มว่ายี่เปียนบ่มาปูมาได้ตัวเมียตัวนี้ไปเต็มว่าชีเดเดมาสีตาเนี่ยตัดว่าจิ๋วเลยมาดูยังเรื่อยด้วยมีอาสวะเอ็งเอาตัวใจเต็มว่าเชียร์ตัดว่าอย่าไปเอาตัวไปเลยเชียร์ก็เอาตัวรับเชียร์มาบ่จะเล่านี่นี่มาเอาตัวเองเลยเต็มว่าเนี่ยเป็นลูกมันหนุ่มในมามหอบผู้เลยเข้าไปเอ็ดเอาทุสนาไปเต็มว่าป่าวเงินเจนจะไหวก็จะชูตัวเลยสอสวะตัดว่าจิ๋วอาสานารามมาดูยังเราไป เอรินี่อยากไปกูยาวเจ้าค่ะอันนี้สองต่างงงเทปมาเป้าหนีเดวัดเดชาเป็นจิโอแลนี่อะไรวัดเดชาเป็นจิมาสวยทารีแต่เนี่ยอนาคตมาเองูเลยอุดวามนี่อะไรตัวเย่เต็มอเอรินี่อยากกูยาวจ้ะวัดเดชาเป็นจิยันอนาคตกันนี่มิงกลีเดียวทวนอะไรอามาอีแต่เนี่ยต่างงงประมาณยันนี่เดมิงกลีอะตัวเต็มอเชียวแลนจินี่เดตัวมาหาอพยพยังวิสิงห์วิสังทายาเวสต์ลีเรียลีเดมาเรนี่แล้ว นี่มองอ่ะแม่ยาวในจีเรค่ะแม่กลีเอ็มยันเอาเก้าสามนี่อะไรเอริแม่กลีเอ็มยันนามาตีสองตัวเร่โซดีวิมยันนาเนี่ยเซนเซนตูนี่แล้วฮะโฮมาแม่กลีเดียวอย่าไปรอเล็บยานี่บ้าละจะโน้มยาตีนุ่มลำตีนเอาโจเต็มอ่ะมามีนี่ลูกแล้วไปรอนอกสถาพิมาบอกว่ามาหอบพุงกับแม่เอาอย่าตูนอกสถานียังอารุสยังนอกสถานียาตูจะเนี่ยมามีมุนิตลูกไปประตูเนี่ยตูลูกเลยอามาลีโซดีวิมยันนาเนี่ยมาดูละ แล้วก็มาลูดูมาชาในเมดูมาชาชีลาเวดูจนแล้วดูมาโปแต่ลูกเช่นเช่นพี่สาวใจยาในมองงามจะแห่งพี่เอรินยามาทักเขยเต็มอชียาในพี่ตัวเรียนมือในการเนี่ยปองตะแลนดูเรตตะวันจีเน่ซอดีวิสุเรนเมกลีจังโอซัสซาปิโอจุนีดาวันนี้พี่จังโอยาวจ้าปีนังมาน่าจะนิมาเวใช้สแกนวิสาวใจยาพี่เอรินใช้สแกนวิโกเอเยนจะเจียวสิงห์สั่งลูกทายนิยามาเวสาวใจเรา สแกนชาเรนียาเอาเพิ่มมาตามเนื้อตะคุเลชินีสแกนชาปิโอนิมาดูเรมาล้วนโซ่เผยเก่าในเชนุจาวโซ่ที่วิวทริยามีเดนิมามาป่าวเวนจิงงงงีมอจีเนยเนสโซ่ที่วิวมาจะนิมาปาร์เรอชัดพินเอเอเมเทมาดูยาเซตัวมาเปียวตัวเรสการิโกเปียงเลจายองเนมีเดมาจากเงินใช่ไหมก้าวเงินเปียมานิจลาจะนัทชัดเชโดเมเนียสวยอาไลเอสวยอานักคูปามีตัวเอ เจ้าเสียเก่าในสวยงามอาชีวีนักสามเนี่ยจะลาเลยไหมเอริคามาเปลี่ยนทันเองเงินเลยเล่าเลยไหมเป็นเลยที่ยืนยันจะลาเลยไหมสวยงามอาริจาเป็นเลยยี่เอามาชีเรียนมิได้เฮาในปากเวทเลยไหมเอริเฉยเยาเย่วันนี้พี่จะเนี่ยจะคุยลองเปลี่ยนสีพี่รอลูรีอาลองเตจีเปลี่ยนสีจ้าเลยไหมลีที่จะการเรียนสวยเนาะคู่เมย์อันน่าอุลายาเปลี่ยนในตะเกียดูนารีมาจานียาเราเอเตียงงงแลนจีไลเดคามาไล่ยองอาชีนี้ นี่มองอ่ะโซดีวีเปียวตัวเรศการริโกมาดันสาวมายิ้มมาทารีเนี่ยนะไปยาวเดชเองเอไอจะกาปูลารีเอริเทมาไม่กันเองเปียวตัวเซเอมาลุลุเนโซดีวีอยู่ที่อะไรมาอะคุณรู้ที่จะอบียงล่ะจะมาเปลี่ยนเตปียวมาตาราเวมังเอมังนุลารงอ่ะเป็นเลมินทาวเลมิงกันยาอบียวอีเปียวปีเตมอชิอาลาจูระมังยังไรเตมาเฮาละนักไอ้ที่เขาหนอดูไลเดลีเอรินักไอ้ยาทีวีไลเอ จะมารู้ว่าพ่อเก่าหรือยังไรนะครับยูเนริสระมองไม่เห็นเวลามองเอ้อคุณทีวีอาเป็นมันยังไงจะมาพ่อเก่าหรือมาเจ้าหนีวี
Tapi, dewiya wawanya pemalai, tuah di zaman masyarakat, betagian tu mau dia mawa. Alarunga, wadah cahpenji ama yani yang megalu piorala. Hobi, tu nama mianne piolo kore. Tapi me tuah sekarang pior dasau, tetalau no dalu buam yunen ni ama mahobau, cintai no tu sekarang pior kuya la mawa. Baca aku sekarang pior ni nale. เพราะว่าเขาอาจจะเอาเนื้อเปลี่ยวมีมาสู่สกัดเปลี่ยวกันมาปีละว่าตัวจะมาเย่วิญญาณเก่งนี่เลยจะมาเย่ยี่มาโตสะดุดเอาไปเลยเจ้าวิ่งจะเอาคุณลุยอาเซมก้าวมาอูจะวิ่งจะต้องมาปลุกมาเตรียมด้วยนายเนี่ยจะมารู้จักคุณลุยอาเราหรอสูรีอาเก้าลุยแต่พอท่ามาปอจะมาคุณลาลาเมาโนใส่เนี่ยเปลี่ยวเสียชีลุเปลี่ยวเปล่าปูทำยังไงเลยแต่ช้ามาปอเชื่อว่าที่เจ้าเนี่ยอันนี้จะไว้มามีเราในปากเกย์เก็บปุ่นเลย มีอย่างปากเว้มือจ้าแต่มาดูโซเลนเนี่ยมีอุปสรรคเองเอริแต่มาเรียมาเป็นเลดมีอะไรแต่มาดูเซนเลปารีเอริแต่มาบอกมาเฮียนาพิเศษวิถีทารีจิตตาจิตตะลงเลปาตัวเรย์เอริเฮียนาริโอแต่ใช้เฮียนาชาพุยตุริลาชาจัดเทียมละตัวเราไม่ดูจ้าวละไม่ดูไหนมาอูพะเจ้าเลยชีเอามาชีนี่ช่วยงูเฮียนาริอาบอกกับวันเดียร์นักการีไปเซนชาเลยตัวเราอยากคุยดูจะมียังชีเอาเนี่ยมีอะไรเฮียนาพิเศษวิ ปตุมาชาพิลุมิยานัยมูมีบอมีอามาชินีเยรนาพิเศษวิโอปตุดากระหันเนตโตมโหมูชากระหันเนตเคตาปาลานเนตมาจิกานะดิปิตานะปิตนานะรูดรานะตะลูนากาเรียสังชาปัยสันจารีชีอามาเนมยงนีเยรนาริโรมิคลานเนตมีเป็นเลสังเนเมเนปอกาวริยานากามิยเนริยาสังชาปัยสันจารีตรุเยตบอดุคุยบิจามิยาเวเนอุสาจิสิชายมิยานัยจาวาว อ๋อถ้าจังเลยเนี่ยชามด้วยจาราวจะมาเราเมาที่เจ้าในลาบเยาว์แต่สัญญาสิมาขึ้นดาวดีเลยตัวเย่ขึ้นอยู่ใจยามลาบเยาว์กุญยาราเจสุดจะมาเลยทีวีเอทีวีอาลูกบ้านโรงงานเลยเมาพอมากุญย์อันยาจีเปกเลยอะคุปปะว่าชาตัวอะไรใช่มาเลยอะกุญย์รีลาเป็นยังไงเนาะจะมาคุลอะกุญย์เป็กกุญยาราวเบลวันตาเนี่ยมียาวะเอริเตมอพิเศษเนี่ยจะมาเปียวเปียไหมตะคุรอเชียเนาะ แต่มาพิเศษเนี่ยก็ยิ่งสูงนั่นเองเจ้าเทมาสุโรอันเดียร์ยิ่งรู้สึกเหมือนเองถ้าพี่แม่สิมาปูบ้านเองจะมาเอาลาบีเราสั่งชาบีบ้านเองอะคุณอพยพมาลาแต่ฉันไม่ทราบอยู่ไหนบีมองโน่เลี้ยงลงเมื่อส่วนที่วิญญาณเล่าจ้าพะจะมาเมาเสียวมาจากคณะมันลาไหนมูไอ้ยี่จีเรกิซาโปลัยยานิพิยลาบีเราตุบยบยาไปเลยไหมจะมาพี่น้องไม่น้องมาจะเลือกพิเศษโน้ตสับปีเอาน้ามาโรสอดีวิเอปงยิ่งก้าวิวาพยากรต่างอีรอเลย ที่เข้ามาในมังเลอีพี่เนี่ยมาเปียโนลาเรย์นายจีไลโดตะเขาเงี้ยโจนีบีแล้วพี่ว่ามาชิวแต่ใช่ไหมเนี่ยบีที่บอกได้สวยที่วิพีตัวตลุมาจ้าเงินใช่ไหมนี่นั่นแหละเนี่ยทัดออกมาว่าล่ะจะรู้จุดมีดีตัวจ้างงบมาหลายอย่างพิจารณาเนี่ยต้องมีสิ่งหลังจีไลเดียกาลูกเดียกูหลังยังไลเดียฉันจีนี่ตัวมาจะทำเอาปู วิญญาณผิวสุรเมฆลีวิญญาณผิวอันละเทมาอัตโตตะเจ้ากูป่วยกายทายเนตุสีอาโมจีเนมังอับวิญญาณผิวอคุโลเทมาดุยาเรดอันอันนิดาถ้าเจ้าตัวมาสีอาสิวเส้นตัวยันเชลันเจริญดานีเจ้าอยู่ที่ยูโลยินตาสวายันนิดเนวิญญาณผิวสุรเมฆลีเลวชาลาเรนิมังเจ้างบมาตามียนบ่าวเส้นลาลาเลนยันไลดานีและเทมาป่วยกายทายอัตโตลิโอไปปี ตามียนบ่าวชาดีกาอเวกุทับยี่ตัวลีโดเร่นิมาวนอกกับยี่ไหลตัวยันเสกุมีตัวเล่เมกะลียาขนาดเจ้ามาบีอเมาอีเทกุวิญญาณเปลี่ยวเกิดตัวเร่ดว่ามาไล่ตัวเบเน่ตัวมาชาทางเกลี่ยอัตโตเชียวชาวลังเกลี่ยเร่ลายยาวเนตัวมาชาทายอัตโตลิวกังสวามยันยาราอัตโตกุเคจิไลเดคามาโรอัตโตจันทร์เชตัวเร่ดว่าลุชานายาพยุเอเทมาอายาเวทัวเตียนบ่าวชาตัวเร่แต่ชามเขาเปล่า แต่กิเมนีวิพีเดลโนจิตกาวนาพีปีเลโนอาเตนิโตเลยังเล่านั่งงับอยู่ทันเอปีประสบเทมาอสเวเนตัวริบานยินยารีนิมามาเลโนอติกาโงจีเนมิเซนซาตาอัมพยานีเดอเจเบลมาตีเดดว่าพัสเซนยูเนเลโนอติกาโงพยันโตมิมิแคชิอัมพยานารีเอรินิยากาอัตวิกาโงเดดว่ากาวซามเอียบีนาตันิมันนาสโซมาอุบังกาวเนตุเดคามาที่เจ้าหยาลิบยอบยานไลเด อุบังกังนะพัสดีเนี่ยเท่าไรเลนูติวจีบีจ้าทำไมเกี่ยวกับมะฮอบูเลนูติวพัสดีเนี่ยเท่าไรหรอมังนี่มังมีตาลาชาพยาลาได้แบบมีเชียร์ลูกูจะเป็นลาลูกตาลามะฮอบูจ้าพี่ไปรู้ได้แบบมิวเลย
แกไม่อยากเปลี่ยนยาเลี้ยวเวทเต็งเกิดานั่นไม่เปล่าสักตัวนี้เต็มอยู่เว้ยมองในมาวุ่นยันโลกาตาตัวว่าเต็งเกิดาจะคืบยาเลยเว้ยอยู่ซาลุยาบารีอดีตเป็นเลยเก้าจีบ่าวเลนูสุรามาเก้าสัวเสียงเหมือนตะวามอยู่เว้ยมาเก้าสัวเรียเต็งเกิดาจะคืบสุยแล้วมาวุ่นอดีตเป็นอะไรมาจากแกมาจดูดีอันนี้สุดคุณเนี่ยด้วยจัวไม่รู้จดเดนตรีปีอะไรเช่นไหนเนี่ยปีเดนเจียยาเลนูว่าย่ามาถอดเดตตะวามเว้ย เลนูสุราสนีเน่ปวดหัวหนักด้วยทาร์ลย่าไปมาสนีเน่ปวดหัวด้วยเดทูจ่าเรียนนักว่าจะคือว่าลาทว่าดาบเชียบีโร่จะเนี่ยจะคือว่านี่ทว่าดาชีเร่เอวินักคุณเนี่ยปัตตาบีโร่เอเนี่ยจะคือกูจ่าไหนเนี่ยยารุงอ่ะเปลี่ยนทว่าดอทูจ่าเรียนเชียร์จะคือดูยาเร่ลาจะโดนแม่ลักษณะดูยามาฮับพูลามันเนี่ยลาจะใช้งานนี่เนี่ยเทมินี่เนี่ยน่าจะใช้กันจะที่การนักก้าล้านเนี่ยอดอลิโอนี่ยานี่มายาวนี่ละแต่ก้าวในลักษณะมาฮับเบา มาจากเกมาอันนี้สุริจะเอาตัวมาเอเดนไม่มีเวลีซึ่งเหมือนสาวกเกาหลีที่นิมิวเบย์ชี้ยังจะหนีได้มากติกาจะติกานักแห่นาบ้าไม่สมีเก้าเงี้ยเลยมาซานาเนลากูแต่สิวิเศษที่เกี่ยวกับเชิงกันลาบีแอบผู้ไม่สาลากูมีเงินโน้ตเปลี่ยนท่าสาวลูกเปียบเปียสิลจันลูกชี้ทารอมีเงินลูกด่านเนตสายเนอันนี้สุโรตัวเปียต่อให้เทมาปารีเนเนลาเนทับเปียจะตัวอันนี้เช่นไหน ตัวเบี้ยวต่อให้เทมาปารีเนเนลาเนทับเปียจะตัวอันนี้เช่นไหนเบี้ยวบัดเดียวในเนสุราโรอแมมาเบย์นอกจากจะตีท่ามามาจากเกมาจะสามองลาบีโรเมย์จะสามองลาบีเนมาทัดเดลฮะซานาลายาตีเรมาอจีโซเน่มีบียานีอันนี้โซมีดุยานีมาฮอบพูลามาเมย์เอริเทมาลายเอสเวงีอาเปล่ามีอาตาเลสุยลาทัดเดเทมาดีเรทูดูจ้าจ้าจวดอะไรเซเบวันเนเป็นผู้ป่วยใจตลาดอาเก้าในลายเอสเวงีอานางมา เนี่ยเปลี่ยนทนายจะดูว่าชอบอะไรมาหรอแต่ภาวะพ่อพี่มุริพิลานายน้าบ่อปูเนี่ยเอ๋อเชื่อในอนาคตชีวิตแต่ภาวะมาดูเด็ดจะแต่ภาวะมาดูเด็ดยานักคือจะทัดเทจ้าบุษราอดอเคยในกิจสามอยู่เวลีอปูเนี่ยเอ๋อดูอีน้าเป้าแก้มุริพิลานายเนสุรอชี้เอามาชี้เรื่องมีอย่างหนึ่งเนี่ยจะเป็นในเทท้าเป้าลิมลาเมาหนึ่งมาเอ๋อไอ้ลูกตาเป้าอีน้าลูเรียร์เรสันนี่แบบอารมณ์ตีกูจ้ามาอันมาเมลี ที่เจ้าหนูจู่มาเนี่ยตัวอยู่จู่เดียวมีอะไรไปทำมาเก้าไม่อยู่นะที่เจ้ามาเนี่ยตัวอีอาลงอ่ะอาจจะยังไม่ใช่เจ้าเพื่อการมาพี่อ่ะคุณในตัวพี่เองจู่ดูพี่เรื่องเก่าประตูมาแล้วแข่งจะมาไม่ฮับผู้อายุสักการ์ลาพี่นี่รู้แล้วเทเจนเทเคียนายเนี่ยเลยทำไมไม่จะคุยกับเรามาตลอดเลยไหมเนาะไปรู้เรื่องเก่าเลยจู่ที่อาตาลูกการ์ดที่จู่มาจู่หนูจู่นารีอาทายอยู่ที่เนสเซียเดียวสิเลยจู่หนูจู่นารีอาลงอ่ะเนสเซียพี่เราไปแล้วแข
ตัวละเขยน้องเก้าหน้าบ่ถ้าท่านนักเสียเป็นมาเนียเลยที่จงยังเชื่อเป็นมาจ้างงูตะคุชีเลยวันนี้ผิวดำจี้เอาเชนามาบ่เอริมาอิงเลยดูสถานชาร์วาสาวทากิเลยเชื่อได้หางจิตลองเชื่อเลยนักเสียเอริมาจะไปดูสุนันนี่เลยเกิดอะไรเลยอารมณ์นายเดียมานักเสียเชื่อเนียวตัวจ้าไหมถ้าสู้คู่บาลูจ้าเลยจะน้องเอริมาเทมาสอดีวินเนตุยารีตัวยี่เอามาเนียวเนียเต็มอดเซนเชื่อเนียวลาบอยู่ไปเอริเนียวตัวจ้ายังเอาบ่ อุบังกางาโรวันนี้เราเก่ายังจะตัวพี่ได้ด้วยป้ามาเราทับไปเราไม่เปล่าเราไปสาวเจ้าวิ่งเอามาเทมาเปล่าเปล่าตัวเรนี่ยามาแต่รู้สักแค่ชายเนี่ยเนี่ยอันนั้นต้องไปยองยองเซมันแค่ความมาชินิดเอรีน้ำมาเป็นเลมันดาปกุลูเอเดปเจสีเวเดสังาเต็มอกุมังไปเราทักเขยเลยแต่รู้สักแค่ชายเนี่ยมาเมียเพื่อนน่าสามาชินิดด้วยจงอุบไปเราไม่ว่าเรา นี่มามาเชนเองยังแต่ตัวเราเนี่ยเอรินี่ก็เนี่ยทนาบีเต็มบ่อเพื่อชื่อเสียงสิวไล่หลังชาวพื้นดินที่ใช่มาบีตัวเนี่ยมาแล้วมาแค่เนี่ยเสียงเนี่ยกูเข้าตัวเลยแต่ถ้าดูกูหลังไปเราไม่ไล่ได้ปัจจุบันเราไม่มีรูปเพื่อมาเชิงอุตมะจะอู้เพื่อเลี้ยงลูกเท่าไรเดแต่ที่ช้าๆจีเรามาโฮมันตียาเราเชื่อมาเพื่อกูตัวเลยตัวมาเชิงอุตส่งมาบ้าจีอัตชูกรุยาเลยมาบ้าจี ถ้าเช่นชาวจ้าที่ยังมาเข้าไปไม่ก็เลี้ยงเพียงแม่เชื่อกูเลยได้นักพม่าเวนี่เดี๋ยวจะเป็นชีวิตจังที่ไหนนี่ตัวมากันนี่มั่งงูตัวน้ำมาไล่เขียนด้วยเชียร์แล้วเนี่ยพี่ก้ากูตัวลูนี่มันเรียกเธอที่ดูเส้นสามลีโรเบน้ากันนี่ไล่ตัวลีโรเลยจ้างงูจะเข้าหนีกูยาวใจขามาเชื่อมากูนี่เดี๋ยวตัวจ้างงูเนี่ยจะชาร์ทพักกูแล้วยูทูบยาวเอาพักกูเส้นตัวลีโรเลยตัวมาแล้วยูทูบยาวเนี่ยมาร้องนิมยูนี่เดี๋ยวเต็มอพยจิวจุยารี เต็มอพยจิมาต้องสั่งตัวนี้มาพิสาวในทางในเดนิจิพิบีตัวยังเอาไปมาโรนั่นใช่ลาร์เอตุราเจ้ากบ้าจิวจุยารี
ซอสว่าเมงกลีมาเอริกเจ้าเจดิงอุสันตัวแห่งชีดีที่ใครมาเป็นจะชาวพื้นดาริอาเล่เต็มอบเยชียาสิวที่เอาไปเดียวยาวลาจากาอัตวิงอวันลายใจนิมานุริมาตัดตาจิริโกชีบอยาอุลุคเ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 นตียาลาวนิมานุดีรีตัดตาจิโอเป็นเลเมนดาบอยาอุลุเตนายจับเบียนาเต็มอบอยาวเจคามาพ้นจี แต่ตอนนี้มาช่วยเจ้าช่วยดึงอารีบีอพูดแต่ละวิญญาณมีสวรรค์บ้างยังมีสวรรค์จริยารีอแมนอตโรดัวอพูดแต่เปียซีริโกชาวพยาเจมาลงงานด้วยอามีมุขเพื่อตลุอจูมยาเลียชีดัวเจนัสยาเพื่อตลีนิมังพัวโรมีองเลนเซสนารีมาปีวาทีบีเยนาเปียซีริยาเชียเปียนางมาโรอุบังกางะส่วนผู้บรรจวนีดีเรนาเปียซีริเชียเนียวโซดีวิลาเปียวเปียลุตียาร์มันมิสโร นอกจากคุณจะนิยมลาบมังนิมาแต่ชาวโมบาลีลาเมลาบินิยามานี่เนี่ยลาตัดแต่จับไปแล้วจะเลยไหมเอริใช่ไหมวิญญาณผิวจุ่ยเอาแต่เรามาชีดีชีเอาไม่เอาจีบเอาเกลือไม่สุราลีจะเล่นมาแม่มุ่งลุกย้อนมีเอาน้องปลุกลุกยังกำเล็บไปไม่เอาจะเอาแต่เรามาสุราอากูจะจีบเอาเกลือไม่ลักขณะมีเรื่องไม่ตุยเอาดิวจะมาหนีตัวเดียวที่นี่อันยังส่งทัดตาบุกย้อนมากำไปอยู่ละ ไม่เอาไรเปล่าหรอปัจจุบันยังมามาไม่เข้าได้ไอ้ลุงไรเปล่าเนี่ยไม่เอาอายุลุ่มเทียมเดียวไม่ให้จำมาบ่จะนอนรอดีเจ้าหนูตีอาวิสโรจะแก้อันยันนี่ไรแต่มามาถอดตัวอันยันเกณฑ์ไหนเนี่ยไอ้ลุงตัวเองจะนอนรู้ยังไงยังมาบ่ไม่เอาปากเวียเปล่าจนหนูจะนอนรีเตจิตจะสิจัยจะตั้งลงเสียงมาคำเพี้ยนไหนน้องไม่มาเชื่อมาอูถ้าเล่าไปยังไงเพี้ยนไม่เพี้ยนผู้สุราแท้เพี้ยนตัวแก่ไม่สวยกูไปย้อนกลับมาเพี้ยนมุเพี้ยนนี่เลยไหม ที่อ๋อที่จังหวะลีเนทับอยู่ใต้เมนจ่าตีดาบอนอกจากนี้มารอนิมาดียังเลยจอมเอาจากเขยตัวเนื้อจู่แกนงกำลังตะลงในยูซาลาเกย์ตะลงเนื้อจางงบอกยาวใจค่ะจะกล้าไปทางเรื่องงูนิมาจับปองยาไรเดย์วัดเตชาเป็นสีเสียจีมาเยทางเรื่องยาเนมผิวยาเต็นจู่ซาลังงูทับปองยาดาจีน่าน่าพะอาจารย์วิโกโซบีจะเนื้อวัดเตชาเป็นจิวทับปองยาเย่กำลังกูเชนไรเดย์ เอริใช่มาบีกำรามยิงกันเนี่ยมาเมงกลีเดียวเย่ปงยิ่งจะคู่แม่บลูเรียมาดูแลยาเร่เมงกลีมาแต่ชามเอาบีจะขาเลยย่าใช่มาดูแลยาเร่เมงกลีตาเพียบบีนี่มาเดียวกำรามเข้ากับมันในตีเบเน่เพจิไลเดย์ไอ้ลูกกำรามเพจิไลเดย์ใช่มาหรอว่าแต่ชาบีเอามาประตูมาประตูยาบีใส่เทมามาเต็งอาลูกกำรามเนี่ยเชิงจีเรค่ะสอสวะนิยามาบีเมงกลีอยู่ดูยาบีนี่ เมงกลีมาจะขากระดุยาเสงาเวทาร์เอพิวยาเวทิวเววทาร์เอานาฬิกากำราเพจิไลเปียโนเลมาดุยาบีที่ได้ใช้มาหรอใช้กูทลายเมลุสเทกูกะกำราเนทัดใช้เนาะวัดเตชาเป็นจิวตาดุยาบีเตชาพามาดุยาโรบีท่าจ้าวัดเตชาเป็นจิวตาใหญ่โรเมลุสเซซงเพียบีกำราเนทเชิงไลเดคามายิงกุเนมาเมงกลีปองยิกะทำมาโบราณเรด้วยทวีทูดูเซนซามิโรบีกำราเคลโกในชาไลเลโดเร เดี๋ยวยายพี่ออกมากำราเพจิไลเดคามาวัดเตชาเป็นออกมายานเนี่ยพิสูจน์เมงกลียันนีนาโกตุยาลีโดเร่นิมาวงะเดี๋ยวจะใช้มาหรอเมงกลียันยานาโกเตเตชาชาจิสุกุยยาลีเร่เมงกลียันยานามาเตซงตัวหิบเชเดโซเดวิยานาเนตที่ยาเรตุนีดาวตัวมามานิมาวงะมัวจีเนเนวันเนวันถ้าพิสูจน์มุเนเจกเววันเนมุริโกทับยานเนคันซานียาเฮชิเร่เมนเนเมพลูคอลีเมนเนเมยานเนพิมลา ไอ้ลูกพี่นี่พี่แม่ลูกนิมาอุรกามาลียาพามาเปลี่ยนไปอยู่มาเปลี่ยวไปนิมาง่ะมันมีผู้ต่อเลยตัวมากะตีจวนให้ตัวประมาณเปลี่ยนไปเลยจะมาที่จอมว่ากลีริวซาเต็มปีนี้เสียมาเดียวปะนั่นไม่ใช่สเตลังลูกคอร์เรย์ที่อาลังวันตาวาเรียมาจะนอนนั่นไม่ใช่นิมังลูกคอร์เรย์ที่จอมจะไหวมาตัวเด็กตอนนั้นลูกพูดยาวนี่อยากจะเข้านักเข้าชีบาร์เลยเสียวจะมาเก่งเก่งตีบาร์เลยจะนอนรู้จี้อะคุมาดูบูชาลี่ปลุกมีอาตีนี่อาบาร์เลย ยานี้ผิวเนี่ยปฏิบัติอยู่ที่นี่อาวะยานี้ผิวสุระอะคุเสียชีมายานี่เมกลีโปตัวเนี่ยปลุกมีปฏิบัติอยู่ที่อาวะเลยยานี้ผิวเสียเอาเงาตื่นนี่บาร์เลยอะคุเลสเสียเจ้าเสียพิจารณาอย่างไรลูกจะมาเอาไล่ปูปีบุปผิวอันไหนไล่ปูปีอาระเสียเลยตัวที่นี่ยังไม่ละเฮาเฮาที่บาร์เลยตัวสกามาพิจารณาผู้ไรยานี้ผิวว่าสกามาพิจารณาเราไม่เข้าเบาสกามาพิจารณาบ้าพลูที่เบลี ตัวพี่เจเน่ใช่เนาะจะขาดเลยใจพี่บาร์เลยจะไปไม่เอเชนจะรอมีอะไรสักคำพี่เสียมาตัวเนี่ยดูนี่นะสุโรตัวเนี่ยไปแต่ที่จังหวะเรียวจะรอมีอะไรตีมาบ่เนาะจะเนาะเสียมาตีอะไรเปลี่ยนพี่บอกพี่บาร์ปีบาร์ละ
ย่าเนี่ยพี่เลี้ยงเงี้ยบอกว่าก้าเงี้ยเสงเรียอดอริโอแกสู้มามองจากเขาเลยพี่ว่ามาเบ้ตัวอภูพี่เดตัวเนี่ยนี่ยาชาเลยตัวมามีบารีมีชีโร่ละมีชีจาร์ว่าวตัวเงี้ยเลี้ยงเรียเป็นเลยทวายเนี่ยตีสองตัวจาระตัวนั่นเนี่ยจ่อยเวลาเคลียร์มีบารีสองนัวร์อภูพี่เดตัวขอบอยู่จุ้ยมือสองชาวเขียร์เลยเสียงมาเก่าเสียเว้ตัวเงี้ยเลี้ยงเรียสกามาพิโรละเงี้ยเราพิโรบารีตัวมีบารีเนี่ยสลองเป็นเลยเรามาตีสองตัวไปยังน้ำมาตา สักการะพิโรราลีมีบารีมาช่วยหน้าไปอภูพี่เดตัวเลยนิยอนยาบะอายามูอ่างเต้าหนีรอตัวลองมาจีอาบ่าวถ้าเจ้าจะมาไปตัวซาเต็นไปยังเนี่ยจะโชว์สองสาวปีนี้กี่อายุสุวรรณเสียเองตัวเสียมาเนี่ยนิยารอตัวเนี่ยปัตตาเดตทูจามุริชิเจ้าหน้าอบอยู่ปีบาลาญาเนี่ยพี่เนี่ยปัตตาเดตทูจามุริยารออันยาชีบารีจะฆ่าตัวพ่อเนี่ยเป็นเลยทัดตัวจาระมองนายมีเปลี่ยวเป็นเลยเดมาเล่นเนี่ยตัวเกลีตัวเงี้ยเงี้ยลีเบชิดีระ ชีรามกูเตติวมองนางใจนี่เดชเชนสโรอพูอะไรตัวมาชานายโนเบเน่อตาลูบิโอแกนจิยาวเปียงกี้อาราตัวมีอยู่รอเป็นเลยจีมาเตวิลุทันีราบอทวิเมตัวเอ็นดีเอาได้ใช่ไหมยานเอพิวาเอ็นชิมาชินีเดวัตเตชาเบจิเอามาเอ็นีราดูยายเลยเอาใจไปเนาะเฮ้ยเดย์เอ็นลูอตาเอ็นเน่เนตัวบิโอมาลูกเคเดอเจมามันเนโรตัวอตาชาตัวเนตัสกามาพิโรราบะจีเอาเทนีเดคามาเปียงไลเยไลเนสกามาพิโร พอตัวนายพี่นี่อะไรเงี้ยจะมาเอาเลยไม่มีอารมณ์ตีเบาเนสี่อารมณ์ตัวมาเก่าสัวจะเก่าเก่าเนี่ยวิญญาณจะสะเทือนมือเชี่ยลูกพี่บุรีตัวสีมาสวยละชอบผู้เลี้ยพี่เลยแต่เป็นแม่ตัวพ่อแล้วมาเข้ามูเนสี่อารมณ์ยานเอ็มพิวมาเก่าสัวกันเนี่ยไม่เคยรู้ตั้งมาช้าตัวฉันเนี่ยได้หน้าหกเฉมาเข้ามาวะจ้าพี่ลงแก่ได้ตั้งแต่เจ้าแล้วก็ทุรุจ้าจ้าได้ใส่มือจะคู่เนี่ยเลยจงเงี้ยบุรีเลยพลุ่มยาวไปเลย ตัวสาเตนี่เนี่ยเจ้าแต่มองมามาอายุตัวยี่ปีเลยตัวยี่ปีเนี่ยปนุยาแต่มองอยู่ดีเป็นเลยเนี่ยมีเท่าอยู่ดีไปเลยจะมาเลยที่เป็นมติรอมุ่งมาแม่แม่เนี่ยเป็นที่เกิดนะไปมาจ้าวเสียงมีเท่าทุกคนเป่าเขยบีแต่มองจะเส้นพิเศษตัวกี่อย่างเลยเอริแต่มองจะโน้แต่มองมาเป็นยาจะมาเลยน่าจะมาที่เจ้าหนูตีอะไรวะเอริน่าไปมาตัวจะมาทุรุจ้าจ้าสกัดจะคงพิโอเคเลยไปรู้สกัดอยู่เลยตัวยังมาเดียวพอการรีวิวเปียดวายาไปรีวิวเปียเลย จะมาเล่ที่เปลี่ยนมาตีเบาคุณรู้เปลี่ยนเปียจะสุดจะมาเลเซียไหมน้ากูเลี้ยงยานิพิวเนปัตตาลุติจันนาริชิจันนองลามีเปียสิตัวเนปัตตาบีรักกุญยลูกเขยเลยจันนองปีเปียสิจันนองตัวคุณพิวเบาเอ้ยลูกเปียสูนเอาสักกะมาแล้วไม่แค่นี้ยามาเย็นนี้เดียร์ยานิพิวดัชชีต่างงอเอากูเปียเซนลากิจันงงเอากูยังจอมาอพอเปียจีไรเดียกะยานิพิวมาเนียมาเยี่ยเลียตาเวชินีบีตุสียาวแลนจีนีดาว จะนี่มาโรนี่มังสักแค่ใช่นี่ยากูลุยเดียวยาวไหลเสียจะน้องนั่นไม่ยามามองลูกเขาไปเลยจะน้องว่าดีจังน่าดีเอาไปเลยจุยอะไรวันตาวันนี้มามองจะแท้ไม่อาจที่มาพาลงลูกตาเลยจะน้องว่าไปเลี้ยงเขาไปเลยจะแท้เสียรู้ว่าไอ้เด็กเขาดีจังหรือยาวแค่บุรีมั้งเขาไปเลยเขาจะนี่ก็จะเขายาวแค่บุรีจะพี่ไอ้รองอ่ะดีจังด้วยมาเสียงไม่เอาจะลงปากไว้แค่ที่เลยเสียรู้จังไรตีตาจังไรไปเลยจังน้ามาเจอเด็กกูจังน่ะ ไอ้เรื่องอ่ะเสียรู้ยังแต่มองทัศนะพิเศษตัวเกเรเสียงมาเก่าเสียบ้าไปไอ้เช่นเรื่องอ่ะจะนอนในมือที่จ้าเจ้าหน้าเรียพระเจ้าเลยมามองจะนอนว่าจีอังมาไปเลี้ยงเอาอย่างนี้มีเราปากไว้เราไม่สละจุดเด่นพิโรติกี่อะไรเลยทวิเมติจงเอาลุยยาจะนอนพิโรเอาไปถึงว่าไม่ยอมจ้าวแล้วมาแข่งจ้าวจนหนูจนนารียาเนี่ยเสียพิโรเอาไว้ยองเนี่ยจะได้ถูกพิโรยองก็ไม่ยอมจ้าเลยไม่อยากไปลุยยาตีนี่อะไรจะนอนว่าตีแบบยังไงเลยแค่ไม่อยากยังไงตี
Singapore Airlines ยาวตัวเกลี Airlines ยาวดอเปลือกทุ่งจามุมอยู่ในตุรกีอะไรไอ้หน้าตัวไวมาเชื่อเรื่องทุ่งจ้าจ้าเพียบีเชื่อเรื่องปุ่นยาตุยาเปียวไอ้หน้าตัวไวมาเชื่อเหยียดตัวไวเลยตีกงจ้ารามีอะไรแต่ชุดตัวไวเลยเอาวิวทับยี่จ้าเลยเปียวเปล่าปลุกมาทับยี่เรามีอะไรก็มาเข้าในส่วนเชื่อเรื่องปุ่นเรามาเปียวท้าตัวเพียบีเอาตีนี่จ้าระจะเอาเลยเชื่อเรื่องปุ่นยาเนี่ยอันนั้นเต็มกันไหนมาเอาวิ่งไปเชื่อเรื่องจี้อะไร เอริใช่ไหมเชื่อมาเชื่อเนี่ยมีเราตะคุลมีกูงวยเนี่ยอันนี้มองเนี่ยไม่เท่าเนี่ยตุยกี้ฮาร์เวย์เส้นเวนซาวูเกาเนี่ยลีลามุมอยู่เวกเวย์ท่านมาการที่อุศยานเอเชื่อมางานเรื่องเล่าตลอดลายเงาตะคุริยานเชนวิวปปวยสุนีอัตมิวิเลจ้าระเนจะเอาเลยอันนั้นก็ไหนเดี๋ยวเก็บอยู่ลีลาจีเกลีมีอาเอริมีอาปากเวรมาเอียนซาวตุยกี้ฮาร์พอแม่พี่ว่าเมื่อส่วนเอริใช่เราทุรุจ้าจ้าเชนเนตคู่ตุยานเอเส้นเวนซาวูจีนีเกลาบาเวย์มีอาป
mira pakai rau, cenar ada mama mian budeu le, luji tu mari piao tau me cabura. Airo mian pelu salau dale, cenar le air na doai ma caca mani nana ne gamau piang dek hari, shau piang do, shau luji ne yau tu yau dario, aju caw ne piao piang lade, tapi me cenar piao rau betul mami yang caw le, penle dia penle song bukan lai luang susu ne cadi da. เอเวอร์เทนว่าจะเอาเปลี่ยนเอาไม่ยอมรู้ไอ้หน้าตัวไอ้มางาชาบุตรอะไรตัวรีมีเอาปากกุยานเนี่ยจงเปลี่ยนเอาเต้าตีจ่าตีอาไปเลยซีมาคังเสียมาไปไอ้รองงาเสียเอาเลยเต็มหมดจะเส้นปากตัวกีราลูกจะชูเลยตีตัวจ่าเลยไม่เนี่ยตาคุณลูกซ้อซ้อซีซีดูยายเนาะคุณลูกพิชิตมาพิชิตมาบ่จะใช่ไม่คุณอะไรกิสาพามยาเลยแต่ชาโมเปล่าเสียเสียเอาเปลี่ยนเสียชิลูบ้าเปล่าบ้าแต่ชาโมเปล่าไอ้ยังเด็กขาดดูยาเลยเฉยนิมิวทัดดูนี่
ดีสักอาแม่แม่ลามามาอาแม่มาเวเวียนเบียวจนีเอาใจเรามามีเราหนีตลอดเชียร์เลยดีจนีเชียร์นี่ละมีเราเอาไว้เตะเรามาเวดีเจ้าหนิวดีจ้ามาเชียร์ลูกเรตเราเมียมาตีเจ้าตีเอตุรยาเลยมีเราเทวามาจนีเชียร์นี่เลยเกี่ยวสาวเส้นเงินซาเจ้าตลอดว่ากันว่าสายยาบูดไปยี่เดจิลงในจาราเวเลยมีเราไปลูกจุกยาเลยจะเล่าว่างานเลี้ยงจะเจนจะเจนเราดี นับย้อนเชี่ยวกาเลสุสุนีย์อัตมิจ้าตุลเวลีปลุกตามอยู่เลยทำไมอุสุปนีย์อัตมิโรลุลุมีบ่งบ่มาเชนันสีลังชาไลลุมีท่าเต้าเตอัตมิโรจานียาเรอันนั้นเสถียรมาเต็งงานเนี่ยเยาะกุสันจิตเยลีสันจิโรปลุกทุจามุริจุกเคติเลยอคุเจนียาโรเตปิโรทุรุจาจามาดุยาติบ่าวทวิเมจโนเสถียรมาเรามาจ้าเคมาตะคุกุพิจารณาเมลุเทนีเดทับเพียงเสียรุนีเนปลุกุญิปิยามาเลยเสียรุอาตุเรตนาลงงานวิลงนิยาสโรจโนเทนาห้องมหัศจรรย์จิเบสิจันลุ เจ้าหน้าที่น่าห้องมหัศจรรย์จีบีสิจันลูกาก็มาบีตอนนี้ทำงานลีลาจีบีบ้าเมย์เมย์นี่เนี่ยเลยนอกจากทุ่งจามุริเชนลาบิโอปีบ้าวน้องเขาเกะลาเกะบ้าเมย์ข้าตาที่จังหวัดลุรีอาลงาจะอยู่แต่ในจีบีเลยแต่ว่าจะช้าตัวไปลาบิโอไม่ยอมเจ้าเจ้านั่นเสียเปล่าไปยอมเจ้าจ้าร้านั่นเสียไม่ช่วยมาใครไม่ใช่ที่จังหวัดมาตลาดมาลองช่วยจ้ามาโมบูเด็กก็มาตีอยู่ในจ้ามาไปเลยจ้าเช่นั่นเสียเป็นมานี่อะไร ตั้งงบมาชีเรียได้ของชีเรียมานี่ละมาเอี่ยนเอาตัวเจเน่ไม่ไล่ปูปีเกมละเสียตัวเจเน่ส่วนน้องจะน้องไล่ปูปีว่าไหมทำไมไม่เที่ยวเราโมยเจมูแต่ว่าจะน้องมีแต่มิวเทนจ้าเลยไหมเกิดทับเช่นไรคุณตัวใจยาวนี่มองงากรรมรักกูเลยพี่ว่ามาเมาเน่จุดทักเคเรย์นั่นเสียนี่เดียได้ของจีมาเป็นไรปะกูทุ่นทันี่จ้างงดกงบมาชีนี่ร้องอ่ะพอจะเจ้าขามามาเมางาตั้งงบเอาไปมาสร้างเลย นี่มองงาอัจฉริยะนี่อาจจะรวมยากูกำรานเนตตาบงยาอยู่เลยที่ใครมาเวจ้างกูจะนี่มาลูจีเดียวทลายไปอ๋อปากิสันชิลูเลยนั่นเสียงในดวงจันทร์ว่าปากิสันชิลูเลยเบี้ยเสียงจะกันชิลูว่าตอนยองกิสันส่งจุกุเปลี่ยนยาเลยจุกัสเสียจีเลทับไปนั่นเสียงในดวงมาพิมามาลูเลยเปียลาลาเลยมีมาพิยาว่าเวเสียงในดวงมาชิบาร์เลยหัวตัวว่า อาการใจจะคือดึงหัวใจเข้ามาแล้วอาการดึงมาลูจีเดียวทลายแต่ว่านี่มันงมเงี้ยเนี่ยเข้ามาอันนี้อยู่ช่องลาบิโอประตูนี้ดึงจะรู้เลยจะนึกว่าเอเดียร์เดียวปะที่อันนั้นเสียอยู่ดึงจะรู้สมองท่านสุราจุบไปอ่ะคือเราดูยาเราวันตาไปที่เราเราเกิดสารชิลูลาเขาเก็บเบี้ยเสียชิลูลาเกล้าปะเบี้ยปะจะนึกว่าที่จนจะไหวมาชีเอาตัวเด็กตัวนั้นลงเงี้ยหน่วยลงเงี้ยทุ่งจามุริดูยาลูลาเบี้ยปะไปเราทุ่งจามุเลย วิญญาณผิวจุ่ยเอาใจมาชีเรียไม่ได้หาตลอดอาตาวันนี้ดูยาเลยที่ได้สวยมาจากเขามาปากไว้ลานในนี่เลยจะลูกปากไว้ลาไปสวยจุ่ยจะจงเอาใส่ใส่มาพิจารณาเลยไหมที่เป็นเลยยี่เป็นจะไหวมามีเราหงุดหงิดสุดเลยแม่เนยมาจากกันนะมีเราในปากไว้ตาตาเลยพิจารณาไปถ้าไม่แม่ที่จะมาเราจะลงอันนี้นี่เลยลงวันพิจารณาเอาลงแก่เด็กตอนนี้จะเล่ากันมีเราปากไว้มือจะคือพิจารณาเลยมามาเอ๋จะลูกพิจารณาเลย ที่มาชีเรื่องวิญญาณของดารุยามาเจนารุพิยาลาเวลีที่จอมารองพิยาในมาวูป้าจังเลยที่จอมอาตมาจอมหอบูนั่นแม่ในไลเอาวิญญาณวิอันยาจีชีเรจอมเอที่จอมานี่จ่ายจอมหูจอมนารุยาเลยที่มาชีเรนัดวิวิญญาณวิเจน่าเอาลูกปุ๊บสอบป้าตามุริลูกไปจ่ายแต่จังพิยาเนี่ยรีมาจ่ายเอาตัวกากรีสังชาวไปจ่ายเราตัวลุงอันยามุริมาพิยาในมาวูแต่บ่าวว่าพิยาเนี่ยสระนั่นเนี่ยวิญญาณวิยาเปียงเล็บจะลงมียาในมุลี ชาในมาเรื่องมองเย่มองเย่ไม่ยอมสั่งจีบ้าเจ้าชินีเดียดจะมาพามันชาในมูมองเย่รู้เว่ยมีเราปากไว้แม่เจ้าหัวเปียวในตัวเดียวชิดีเร่ประตูเล่ตัวนั้นเมียยานิผิวสุลาเว่ย
ตัวจะกาเลยไม่เปลี่ยวดับผู้ใส่เล่มหน้าเสาเลยไอ้ยังจะเข้าตัวเลยไม่ยอมปากกวยเราไม่จังงูตัวไล่เปลี่ยวแค่ผู้บาดีไอ้รองอ่ะตัวเปลี่ยวแค่เปลี่ยวไม่ยอมจะลองปากกวยแค่ผู้ที่ยังมาเข้าผู้ละมองยังอ่ะเปลือยตีนี่อะไรไอ้เรื่องไม่ยอมปากกวยรองอ่ะที่จะมาจะนอนกูรันชื่อนี่อะไรจ้าเลยอายุเปลี่ยวเลยจะกาสุรจะข้าตัวได้ใส่หมวกเพชรตัวรามอยู่บ้าอากูจะใส่มาเลยจนตัวจนารีเซมิชันดาวตัวไล่เปลี่ยวนี่ยังไม่เท
อารมณ์ตีกงจ้าเลยไหมจะรู้อันนี้มีอะไรมาจ้างยาเอาลูกเจ้าก้าก้าก็ไปมาวะเจ้ามาเชียร์ตัวเจ้ามาห้องมันในสกังเรียบเรียงเหมือนกันหรือเปล่านักกูเปลี่ยวเงาเจ้าสีมาขอเปลี่ยวสีกูเปลี่ยวไหมไอ้ลูกเปลี่ยวสูเปลี่ยวนั่นเสียก้าอ่ะจุ้ยกูเปลี่ยนเล็กวันตัวเลยรอเลยนี่มามาใส่เทมามาจีเมเน่เปลี่ยวเอรินียากันนี่อาจารย์เจ้ายันนี่ทีอาจารย์เจ้าที่นั่นเสียเปลี่ยนทั้งมาเรามาใส่กูเจ้าก้าอ่ะแค่เนี่ยมาเปลี่
ตัวใหญ่ใส่เสื้อมาเลยลีหลานทายไม่สวนเองเอากลุ่มยันเซิงเกลียวเราเอรินเนี่ยแบบมาซอดีวิวยันดุยารีเอ็มเอทมาดุยาจะมาเอาเพนีเอพี่มาดุยาจะนับเพื่อไปเลยปัจจุบันเราเนี่ยเนี่ยพิวสุดเลยไม่กลิ่นยาลายยันดีตลอดทั้งหลายดาวน่าดูมาเตะเตะจ้าจ้าจีร้องเนี่ยเนี่ยพิวมาเอาเพย์ซอดีวิวพี่นี่มันตียาเรียกค่ะเนี่ยสวนเอวตัวลีเลย เมื่อไหร่บ้างอาจจะเอามาจงดูกันอะไรเช่นเช่นดูมาใส่เสื้อมาเจมม์เปลี่ยนตัวเองที่เห็นนี่เลยยามไปยามลาเปียโนเลยจะร้องในเอ็มเปียโนเลยเจเจงอุทว่าเจ้าต้องตะลงบ่มาทายนี่สิเก้าเงินเปียบวานี่ทุจริตยังเลมูริโกตรีเปียวมีเลยจะทำเอาเปล่าเก้าเงินเปียบมาช่วงนี้ลาบมาลาในเอเยดูเลยเอเยเมจิตะคือว่าจะวันละกันนี่จะน่าเปียไปเลยจะหลังอ่ะปุ๊บพนมเมลขนาดไปมาจากเกมานี่เนี่ยละหาจะทัดเทียบตัวเราไหมไอ้ลูกทำมีตัวเอง ก้องเงินเปล่าว่าสวยงี้อะไรจ้าเป็นเลยยิ้มไม่ได้เพียงหนึ่งจอดแต่ละเราไหมเพียงแต่ในงานเลี้ยงจีวิเราจอดไหมชีเอามาชีเอ็มมีดาวหนึ่งอัตบยังเวลาจ้าเราไหมที่ได้ไหมเจวีเอ็มไปตอนเกิดได้วันเงี้ยเปล่าจะเอากามีดาวทีเลยปากไว้เราไหมใช่ไหมที่ด้วยเรื่องจ้าเดียร์เราเอ็มไปเปล่าไหมอามาอีดุยแต่นี่เดียเป็นเลยเพียงชีอาศิวแล้วมีเอาจีนี่ลีดอะไร นี่มาม่าเนี่ยกูเนี่ยกูเล่นจีนเนี่ยเตะสองตัวเลยชุดตัวที่ยามีแล้วที่นั่งมาอดอนเนี่ยจะยาวดราม่าเอี่ยงเวงเกลียวเนี่ยเนี่ยพี่มาตามเนี่ยจะยามาดูเท่าทันไปรอเท่าจะเช้าเนี่ยเตะเบียนเบาเท่าสองตัวคือเกลียดชนิดเดียวอารมณ์อาตัวมาโก้ใส่ไม่ได้เนี่ยมันเกลียดเดียวตั้งมากะอุปยากาศอยู่ท่าจะจะน่าเพียบไปเลยเนี่ยพี่ก็มีเนี่ยขานี่มาง่ะก็พี่อยากจะเอาเกลือเส้นหน่อย นี่มองมาแล้วมันก็ยาวใจค่ะนบีน้ามาชาร์ทให้เท่ากับท่าเก็บไปรอทับยีตัวเลยอ่ะเท่ามาเอ็มพายเดนเนี่ยเท่าท่าไปใครท่าปูจีเอ็ดก็อยู่ไปพีจีเลยค่ะมาเต็มเชียงเชียงนี่เลยลีโน่จีดกังหูจุยารีลีโน่จีมาตัสซาซาตงาอ่ะตั้งเงี้ยเลี้ยงเชียงนี่เลยตั้งเมียบอมาเอาไว้ในกูจะคู่เนี่ยจะคู่ท่านยาวยี่ท่าจ้าฮันนี่เนี่ยล้านเนี่ยท่าตัวมาวยี่ปีนี่อะไรพี่อาเม่ตั้งงบว่าเอ็นซิวเปียโนราไปพี่อาเม่ ทะเลจีบีจางงบกุจักเฮรีที่ได้ใจมาเราเช่าเงินจากมาเสี่ยงนาสีทางเรือเอเนกุอเลดกุเวนตานายนี้อาคารบ่มาปัจจัยในยานุกัตทางเราเอ๋อไปอย่างจุยารีปงนี้มาแกจูบยารีบ่มามีนี่มีผิวมีว่าจะคู่ไม่เมนูงมวยดาวนี้เนี่ยผิวเราทางเรือสุดานี้เนี่ยชีสวยทางจะน่าเพียบไปเลยอันนี้สั่งอธิบายกันลุยยาราเราในปงจันลาปงจันวีในตะวันลาตะวันปงนี้ มีเราในปากเวนีบ่หนีอาซาชิยาเราตัวอาจารย์เนี่ยนั่งเลยเจนาร์เราพามาตีบีเอริชิมาบีแต่ชาแค่จะคืออาจารย์นี่สู้ๆว่าอดันจะแต่จ้าไล่เดียวไปท้ายเด็กเขาเพื่อบีอาจารย์เอาวันไล่เดย์อาจารย์มาพยายามหน่อยหนึ่งทนายด้วยอันนี้อย่างในชีนีเราเอริอาแค่เนี่ยมาปัจจัยนี่เนี่ยยานิพิวตุยารีย์ยานิพิวอันนี้ยังบ่มาอันนี้ต้องมีเจดียังเย่ปงยี่กุยสวยนี่เรา ตัวมาอีสวยนี่เรียบมาอันนี้ตัวมีเยี่ยมยานาสวยเนาะเตะสองตัวเลยสอดีวิเยี่ยมยานาเนี่ยชุดสุดดูในจะน่าเพียบไปเองตัวแข็งแรงเหมือนตัวรอบยานาพิวอันนั้นจะน่าเพียบไปเนาะและเทมาสีกว่ากุหลาบชาลายาจะมีเบาจากเวทตัวเองเมนตูพาจังพัจจิสวยอะไรเมนตูตีเห็นไหมล่ะเปรี้ยวใช่ไหมเมนตูเป็นมาเพียบผู้อะไรอากูตูเป็นมาชินอะไรเองนี่ว่างาเซย์ลองจีตัวเองด้วย ตัวมาเอ็ดละมาวนับพักกูสกันไปอาจารย์เจเจเนไม่ไล่เด็กค่ะเนี่ยสิเนี่ยนับเจเจเนภาษาการีหูว่าเปียสุกาอาแคมเปียงอุทัยปีตัวมาอาแคมเนี่ยมาอาจารย์จางเย็บย้อนเส้นสานิยาอาแคมเปียงอุปีไล่ตัวเอง
Tu akhao wao yao to nya ne phyo ma tuya raw we ne lu ji tong yan ni daw tuya re. Nasiha ji samong tan ne tu ye tabe re phit pi chan ta u a raw awe sa sau sau pye pye ne atat ji ji lu ta u. Me nga yin ne ba win lut da le. Chan wa di ya nya ne phyo swe kalima li u la tuya ba. Nga mi ma li ya saka le ma pyo jap phu sai le ma nat sha u. Me ya tu ba chang la tuya le. Khana ni ba u mo tho ye tu chong mi pya si yo.ไอ้หลอเปียวกะนัสยาสมงทันกะเสียญาณีผู่สระเมงกะลีโอบ้าจ้างตุ้ยจินยาละเมงกะลีอ่ะใส่มะมันชาวเลยญาณีผู่สระเมงกะลีอ่ะจนอฉะถุตีเนี่ยเทนโลตุ้ยจินน่ะมองเยฉะถุอ่ะปะตูเลยซ้อติวีโลขอบาเรลงแก่เดต้องเนจอลาต้องอ่ะดีเป็นเลยเปิมามีหนองปากวยโลตีตั้วบาบีซ้อติวีหุล่ะหุบาเรมีหนองปากวยปิรอเต็มมอเปียโลตีตั้วน่ะจ่มมันมีตะโลรอชีบาเรလုံခဲ့တဲ့တောင်းနယ်လောက်ကပင်လေပြမှာမိရောင်ပောက်ခွေတော့တမောရီလည်းပြတ်ကြတယ်လူတွေလည်းအတော့တေးကြတယ်အဲလိုမိရောင်ပောက်ခွေပြီးတော့နှစ်ရက်သုံးရက်ကြာတဲ့အခါမှာဝိညာဉ်ပြူတောင်းကျွန်းပလဲမှာရှိတဲ့တောင်းမြင့်နေပေါ်ကလူတွေလောင်းတွေလာရောက်တင်နေတဲ့အတွက်ကျွန်းသူကျွန်းသားတွေမှာတင်းကလုံးမြုံနှံတက်ကြကြတယ်အဲဒီချိန်ကညနေဖြူပဲ18နှစ်သမီးအွယ်ခန့်သာရှိသေးတယ်လိုင်းလံကျေရှုနေစမှာကြောက်ဆောင်တစ်ခုနာရောက်တဲ့အခါတောင်မြင်ပေါ်မှာတည်နေတဲ့အမျိုးသမီးတယောက်ကိုတွေ့လို့အနောက်သွားကြည့်တဲ့အခါအသက်ရှင်နေတဲ့ကြောင့်သိရတယ်။သူအနားရောက်တော့အမျိုးသမီးကမျက်လုံးဖွင့်ကြည့်တယ်။ညီမလေးရောက်လာပြီလား။ညီမလေးနဲ့အတူနေဖို့မမပြန်လာလေ။မမတည်သွားရင်ညီမလေးနဲ့အတူတူနေမယ်။မမရဲ့အလောင်းကိုဟိုးတောင်ကုန်းပေါ်မှာတက်တက်မြုပ်ပေးထားနော်။ညီမလေးကမမကိုသိလား။မမရဲ့နာမည်ကမြတ်သိန်းကျူးလို့ခေါ်တယ်။အခုတော့ဇော်တီဘီလို့ခေါ်တယ်။ညီမလေးမှတ်ထားနော်။အဲရီကနတ်ဆရာစမုံထန်နဲ့အဖိုးဦးမွန်ထော်လိုလိုက်လာတဲ့အချိန်မှာစောတီဝီမှာအတန်ငွေငွေသာကျန်တော်တယ်။ကျမနာမည်စောတီဝီလို့ခေါ်ပါတယ်။ကျမတည်သွားတဲ့အခါလက်ဝိရဏာတွေကိုယူပြီးဟိုးတောင်ကုန်းပေါ်မှာအုတ်ကူလေးတစ်ခုလုပ်ပေးပါ။ကျမချက်သူလိုက်လာရင်အလွယ်တကူတွေ့နိုင်အောင်လို့။ဒါပါပဲ။ဒါကြောင့်ကျုပ်တို့ကလည်းသူ့ရဲ့ဆန္ဒအတိုင်းတောင်ကုန်းပေါ်မှာအုတ်ကူတစ်ခုလုပ်ပြီးတော့သူ့နာမည်ထိုးပေးထားပါတယ်။မောင်ရင်ကြည့်ချင်လိုက်ပြပါမယ်။ဘလိုပြောတာခေါ်သွားတဲ့အတွက်ညီမဟာတောင်ကုန်းပေါ်လိုက်တောင်းလိုက်တော့တယ်။အဲဒီတောင်ကုန်းပေါ်ရောက်တဲ့အခါမှာတော့ထူးခြားမှုတွေကိုတွေ့ရတယ်။ဒါရီယာဘာရီလေဒါညာနေဖြူဆိုတဲ့မိန်းကလေးကသူ့စိတ်ထဲရှိသမျှလိုက်လှုပ်ထားတာပါ။ဒါပေမဲ့သူ့လှုပ်တဲ့အပင်တွေမှန်သမျှအားလုံးကလည်းတည်သွားတာပဲထူးတော့ထူးဆန်းနေလေ။တောင်ကုန်းပေါ်ရောက်တဲ့အခါမှာအုတ်ကူအောင်တစ်ခုခုတွေ့ရတယ်။အဲဒီကူမှာစောတီဝီအသက်25နှစ်ကွယ်လွန်တဲ့နေဥပါရေးထားတယ်။မိမောင်ကမိတော်ပေါက်ခွဲစဉ်ကဘလို့မှလိုက်မရှာနိုင်တဲ့အဖြစ်ကိုတွေးရင်းနဲ့စိတ်မကောင်းဖြစ်မိအောင်သူ့ရဲ့မျက်စိထဲမှာလည်းစောတီဝီရဲ့ပုံရိပ်တွေသူ့ရဲ့နားထဲမှာစောတီဝီရဲ့စကားသံတွေကိုပြန်လည်ကြားရောက်နေမိတယ်။သူ့မျက်လုံးအိမ်မှာငြိမ့်ရည်ကြီးတောင်မှရေဝဲနေတာ။နောက်ဘက်မှာရက်နေရက်နဲ့ဆရာတို့တွေဘယ်ချိန်ပြန်ထွက်သွားသလဲဆိုတာမှမသိလိုက်တော့ဘူး။တကယ်တော့သူတို့ပြောပြသွားတဲ့အကြောင်းတွေဟာမိမောင်ရင်ထဲမှာငုံရှိုးနေတဲ့ဝေဒနာတွေကိုနှိုးဆွလိုက်တယ်လို့ရှင်းနေတယ်။မိမောင်မှာချက်သူရဲ့အုတ်ကလေးကိုကြည့်ရာရင်ထဲမှာစွန့်နေနေတယ်။အဝေးစီမှာစောဒေဝီရဲ့ခေါ်တန်တက်တဲ့ကိုလည်းကြားနေရလေတော့တယ်။နောက်တစ်ရက်မှာတော့မိမောင်ဟာဆီယာမနော်စတယ်လာရဲ့စာတန်ကျောင်းရှိရာစီကိုသွားနေတယ်။ညနေဖြူကျောင်းလာတက်သလားဆီယာမ။ဟွန်း၊ तू မလာဘူး။ तू ကမမှန်ဘူး။လာခြင်းနဲ့ခါမှလာတယ်။ကိစ္စရှိလို့လားဆီယာ။ဟုတ်တယ်ဆီယာမ။ကျွန်တော်ဆီယာမနဲ့တိုင်မယ်ဆရာလေးရှိလို့။ဒါဖြစ်ခဏလေးစောင့်ပါနော်။ကျမရဲ့ကလေးတွေအနာပေးလိုက်အောင်မေး။ဆရာမတော့ညာနေဖြူနဲ့ပတ်သက်ပြီးတော့ပြောတတ်တာတွေပြောပြရစီပြောပါဆရာဒီလိုပါလွန်ခဲ့တဲ့နှစ်ကာလကဒီနေရာမှာမိအောင်တစ်ချိန်ပေါက်တော့ကျွန်တော်တို့တင်မောက်တစ်ဆင်းပောက်ွက်သွားခဲ့ရေလေအဲဒီမှာကျွန်တော်ရဲ့ချက်သူစောတီဘီလည်းပါသွားတယ်စောတီဘီဟုတ်လားဒီနေမယ်ကိုကျွန်မကြားဖို့နေတယ်လို့ပဲအော်မှတ်မိပြီမှတ်မိပြီညာနေဖြူပင်လေကန်းချီမှာတွေ့တဲ့အမျိုးသမီးရဲ့နာမည်ကစောတီဘီလို့ပြောတန်ကြားမိရင်သူ့အလောင်းတော်နဲ့ဆရာစမုံထံကကြောင်ကုန်းတစ်ခုပေါ်မှာမြုပ်ပေးလိုက်တယ်လို့တင်ကြားလိုက်တယ်ဟုတ်ပါတယ်အဲ့ဒီအမျိုးသမီးပါပဲ။ तू ကညာနေဖြူနဲ့ဘယ်လိုပတ်သက်နေရလဲယင်။ဆီယာမကဝိညာဉ်ပုဂ္ဂတ်ချင်တဲ့ပတ်သက်ပြီးတော့လက်ခံနေမလား။ကျမခရိယံဘာသာဝင်တယောက်ဆိုပေမဲ့လို့ဝိညာဉ်ရှိရလို့တော့လက်ခံပါတယ်။တည်သွားတဲ့စောတီဘီရဲ့ဝိညာဉ်ဟာညာနေဖြူစီမှာပုဂ္ဂတ်နေရဆိုတာကျွန်တော်တွေ့ခဲ့ရတယ်။ဘယ်လိုထောက်ထားမျိုးတွေတွေ့ရလို့လဲ။သူ့အိမ်ကနေရန်ပေါ်မှာစောတီဘီရဲ့ပုံကိုသူ့လက်နဲ့ရေးဆွဲနေတာကျွန်တော်မြင်ခဲ့တယ်လေ။ဟင်တကယ်လား။ तू စောတီဘီကိုတကြိမ်မြင်ပို့လိုက်တယ်ဆိုပေမဲ့အခုလိုဓာတ်ပုံရိုက်ထားသလိုချက်စုတ်ကြီးတူနေဘူးကတော့ဘယ်လိုမှဖြစ်နိုင်ဘူးနောက်ထပ်မဖြစ်နိုင်တာကညာနေဖြူရိုက်ထားတဲ့ဓာတ်ပုံတွေကိုတင်မောထဲမှာပြန်ကူးကြည့်လိုက်တော့သူ့ရဲ့နောက်မှာရက်နေတဲ့ပုံရိပ်တစ်ခုပါပါနေရတယ်နောက်တစ်ပုံမှာတော့ညာနေဖြူပြောင်းနေပြီး
ตัวเราไม่เป็นเราเนี่ยสอดเดียวอย่าบอกว่าปลาเลยถ้าเราด้วยนี่อะไรตัวเราเอาหัวเก่าเนี่ยเนาะจะมาตัดตามาวันนี้เนี่ยปัตตาบีเราทุ่งสนามอยู่แต่ข้ามมาจงเก็บบุตรอยู่ถ้าได้ใส่หมวกตะครามาพูดเสียมาคุณจะมาเปลือกคุณยี่ปียามาเลยจะนอนยานในพิวนี่เองตะข้าวตัวเจเจเนี่ยเสียมาไล่ปูปีมาละตัวผัวตัวเองก็จะชาตัวเวลาแล้วว่าใจตามมาบุตัวเจียวเลยอันนี้เราเลยอยากกับมูนี่รู้รับไปจะมาเอาตัวเองตัวจะอยากจะเป็นเราอยู่ตัวอะไรไหมพาด
khuyên bí mà bó. Đã lô bió này đoạn nì mà ngã, mẹ mẹ rụ sạc hàn chạy à bà gà nì lê là bì, nè ngàn giá thịt yết lông ngô bà xù là kẹt lì đô rì. Chà mà rụ theo nguyên nhà gì? Bà kê xà lì. Đi ế thịa nè nè chì xà xì lù bà. Sâu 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 đi lâm khả mù. Ấy lô bió nì xe mà stê là gà, nì mau chà mà yết bà lì ngô yu, ủ mô thô bì lại đi. Nàng anh ta yết gồm nhìn nè khả mà hàm sao này nò bì, thì gà gù phê ngà ạp dì ngô thô là bì, ạ yết bà lì ngô là yu đi. Stella phê nà rè đà gà bào gà nì ạ dùy ngô ạ yên vần đoà ra, khả nà giả rò nì mà ngô là khổ rè dret lại vần đoà rì. Bà bào nè lê yì, đà bà tư yì xuê thà rà lì. Dì bào nì ôm nhà nì phù yì thà rè bào nì bà, ạ dì bì ạ bà lì. Mì rào đà lòng bà quê rò mẹ tên kì đà nà mẹ bào nì yì thà rà. Hm? Tôi nhận mua lá xe này rồi, như này mà mua bảo, đi bộ này đi bộ, đã xong đi ăn nhậu với nhà, tôi ở bưu cái bì rồi mà chỉ để làm phim mà bỏ. Anh không sợ bên đó? Tôi hiện giờ thay bộ nhiều chi mà soi nhé, mà cha cái mà, đi trong đó ngoài mà xí đẹp, mi nào bảo cái rồi mà xóa, cho đến bây giờ tin này này lì. Mi nào bảo cái rồi mà, hậu là, hậu bài đấy, tại mà cha cái mà, mi nào đã làm bảo cái rồi mà bà, cho nó lì là chỉ ăn thằng nào đó, đi được cả bảo cái mà mi nào ngà, đã chán nhà mà hậu bảo, bên nhà mà lì nhỉ? Thì nguyên nhân thì chúng ta ở đây này mà xử lý mỹ đồng gì? Ấy lâu bao nhiêu thì chúng ta bắt đầu phía mà lì. Xây xây mà mà phía bí rõ xí hạ cổ miêu toàn mà bà. Chỗ mà xử lý tùy lì tìa mà ở đây xe nào mà hợp bù lì. Ồ, cháu xe gặp lại đá xe ấy, bắt đầu chạy gặp lì. Thả rõ ní lên xa mà phía mà bộ, cho nên ở đây bác cổ toàn chí chạy à. Thế lâu nè ní mà ngã, nên nhàn bò mà mỹ đồng này bắt đầu để yếu xoay thả lại xa rì gồ, à lòng phía cả lì yu là kì lì. Hê hê, bà lâu đà lê, bèn bì bà hà. Khám nhá chân nò mì rằng ám ảnh đài mì bèo yên, thì yết rượu chân nò tôn bà lại mì. Hê hê, mà tôn nè, mà tôn nè, mê mê chân nò mì, ngã ám ảnh đài bèo mì. Nhà nế phiêu ở khá nì à bà chì bà ngủ phía xì lại đà, khám nhá màu là. Mà hô bảo quá, ngã phía đà mà hô bảo, mà nế nhà rò mấy mà đi à yông là bèo tù phía đoàn ra. Bè à mấy mà lê, ngã lê tù mà miền bù, tì lê mì tiêu, tù à đi mà mẹ nhà nếp chú này ở đâu lưu sân đá hà. À khúc nhà nếp chú bè mà lê, tư bè ưu toán hà lê. À yên toán nê chá phía đề đào ngôn bò tên thái xíu toán nê rạp chá mà bò. Nì mà ngà ảy bà lê ngô, ú mô thô bèn bì lại đi. Thì nào mà rõ stê là nê, tên thái xí à xíu tắc kê đi. Nhà nếp chú, nhà nếp chú. Ấy lưu khô nê xe mà, tên thái ạ xôn bà mà xí tư bèn dì tư bèn áo gà nê, nhà nếp chú thật là đi. Thông xa anh đài, lần lý nạp hạ cổ bộ tàn yên nế, tớ rô xì yào lãn chì nì đà. Nhà nế phiêu. Nì màu ngạ, nhà nế phiêu yì áo cổ nếm yêu tòa rào miền nế khá, chắc chên áp bò anh chì nế ở vệ sáng rì cổ chơ, xì áo cổ sân lại tòa rì. Đà bì mê gán chì tòa vầy mà, lãn chè anh nghe xì nì nế đoạn, châu tì yên xà mà đùy bì, nà đà khảo bìa xên xà rò mà, cháu sàng đà khu bì mà, mà lông mà xẹt nhìn tàn yếp chè đẹp nhà nế phiêu cổ bùi chì bì, gà mò cổ bìa trà là rì. Tàu miền mò chà lại đẹp nhà nế phiêu mà thật đi lên nế bì. Xem mà, thì chúng mà xe gắn xí đà là. Hứ, xe gắn nó mà xí bảo, xó gà phía nó nè xe xí vẻ khó tỏa trả rè lì. Gà phía lì ế rì vẻ khó tỏa mà phía lì mì. Bà phía đà lì, xí nè bì rò tỷ lì nì à lù nà bà lạ lù bà. Gà phía khá nè hù khó ghê. À khá nè hù yào đọp nhà nè phì hù kare mò trả lại đi. Nì màu ngà tù mà yên nhà nà lì hù đà chà chì lại đó, lâu mà ạ tâm xù rào tỷ bìu mì lại đi. Pê pê, châu sàn chì bì mì. นั่นสิอาจจะสมองทั้งงะยานิพิวเยียนแบบละกาวเวทเลเบียนยาโลอาซาชิยาริโกไล่หลังสันตาปีนางมาอุกางูพิลิสวาคาไลปีโรลูน่าอาตมาชิโรบาวมาเช่นไหนมูดันล้วงมาเช่นไหนมูที่อาลิมยานิพิวเยนิมองงะมาเช่นเดียเยียยูเยเนอนามาเปียงเลทรานไลเซยานิพิวเยลัดเดียมาโชติยามยาลาบีตุลากุพันสงไลเดตีตุยังวิญญาณจะจบยังวันลาบี Ấy lù yê yô gà nè xìa gà, tù yê xì lùi thè mà bìa xì rì gò thông lại đi. À tàn chà rè kàm nhà nè phiêu mà, tà yên yên nhìn nhu bì rò tà rì bìa là bì. Khà nà chà rò bìa khà nè mìa lòng bùi ngà, nì mà ngô chì nì đi. Hò,
ตรียาลาบีตรีพียาลาบีเสียมาสเตลังกาวันตาอายาเปียวอบเปียวไลเดย์นิมังกาตุลักลิกูเปียเลสต์กันเปียวเมื่อตรีพียาลาบีลามยานิมพิวเอริกาตุมาเย็นนักขันบอมาอบเปียวยี่ลิดชะตานาบีตุกูยี่ยนินิตีเดอจีวินิจีนิลียานิมังมามีอาสวาเอออตวังลีโรเร่เนาเยมานิมังโนเปลเลเมนตาเตมอนาเบกูเตตานโยทูจีเดชูลายาเกจจวนงเมียงาทูวานิยี่ลิกูยางลูทูทูเปียไลเดย์ ทูทูเปียไลยาชีจีเนี่ยมีโอกาสตัวไปรอมาเนี่ยนี่ไปลองยาวดอเอวีเยอะกะเตมอนาเบโกเปียงแกนี่เปียนี่อะบ้าเตมอนาเบมาเตตายูเดียวแล้วกันเนี่ยดูทูทูเปียดานักข่าวต้องอ่านชื่อหนีไปทำไมไม่ยาวเปียนลาเปียกแกนี่ดีไปยูเลยจะนอนอะไรเต็มติวรู้ยูรู้บาลูรู้ไปถ้าจะอุบังกังกูไรไล่จีดีมานี่มาดูเตมอนาเบน่ามา อายุเดียวกันนี่ละไม่ลาจีนอปูกังนี่ไม่เท่านั้นเนาะไปยุ่งเลยไปยี่ทูจาร์เรอายุเดียวพี่ไม่รู้เท่านั้นเบย์ถ้าจะนิมังกูไรแต่มองกงเบาๆแต่ตัวพี่ว่าเอ็นยาวตัวจีนจะนอทัวร์เนี่ยเปลี่ยนไปกูทูทูด่านนั่นจริงใช่ไหมบีทำไมไม่ยาวเปลี่ยนทูทูไหนเลยขนาดเบย์ขนาดใจเปลี่ยนยาละกันยาเบย์เลยเสียจีไรมั้งมองนิมังอ่ะบ้าตัวเบย์เสียเสียจีไรปอขนาดใจเราอายุเดียวกูอ่ะปูจีนยูลาจาร์เร เอ็มว่าอย่างใดใช่ไหมอุบังกังอ่ะถ้าเชื่ออุบากูได้ปูนอบาล่ะนี่มองอ่ะอายุกูอยู่ไปเตะเตะช้าช้าจีไรเดย์ดูเรื่องการทุราเวเชื่ออุบากูได้มาที่เนี่ยจีสุราเป็นเรื่องมาตัวละในใจตัวเองด้วยดูเชื่อไหมลีเกิดเช่นส่วนเล่าเดย์ถ้าเพียงบลูโลอัมลีเชื่อมูตันเซนบิโอเตมอยเหยียบพยายามมาท่าไหมลีเชื่อกงเบียมาไปช่วยท่ามาบ่อ่ะบ้าเชื่ออุบากูได้สุราบลูโลปูกูมิโอเล่เนเน่เราเปียบยาปีบาล่ะ ไอ้หนูเนี่ยงั้นไม่เอาไม่ได้อเมริกาอุบังกังอ่ะเชื่อเรื่องเปียบยาเลยเราจะเนี่ยมันน่าซ้อมมาเบ้ซ้อมที่เนี่ยงั้นไม่เอาหนูกูขอเปียบมาเมาสิวไล่ตัวเองมาเมาหัวตัวเองมาเส้นเนี่ยตัวใหญ่เลยมาเมาเหี้ยอ่ะเช่นนี้เราอายุจีลาบีเนี่ยนี่เนี่ยเราต้องเวทตัวเราด้วยเลยใหญ่เลยเฮ้ยเดี๋ยวเนี่ยจะนอนอะไรที่เดียวไม่ได้เลยเราจะทำเลยจะนอนเราเนี่ยกูรีเดมาเนี่ยนี่ผิวผอมยาไทยเนี่ยอยู่เว็บเปียบปุ๊ดเ
เสียเมียนี่ผิวตาดีกางกางเปียนี่บ้าวิทำไมแม่ปลุกพี่เด็กมาตีเปล่าเอี่ยนี่ผิวอดีตจงทานี่ลูกเสียขนาดอะไรจีบีบ้าวจะลูลาเรดว่านี่มาเดียวไล่ตัวลีดอเลยนี่มาง่ะกระเด็นเชี่ยมาเยียบีโร่ตัวขนาดเล็กเบสิไล่บ้าวตาจ้าพี่ใจทายแล้วเดียวตัวใหญ่แน่แท้ลูกเป็นไรยะเมียนี่ผิวมาเอ็มโอจานี่ตัวเดียวเกิดตัวกระเด็นบอมานิ่งจ้าตัวลีเลย เอริกาอารมณ์มาอ่อนนิดาเอริกาให้มาวีอพยพมาลีเบียไม่ได้ขนาดแต่หน่วยโบราณเลยแต่สัตย์เองอาการเรื่องมาชีเรียเปียสตีวีมาเงี้ยเลี้ยงลูกตะเกตุเหล่าชาลาเลยนั่นเสียงอาการบ่าวมาเจ้าดงเนี่ยเทรนทูไทยในหัวใจเดียวชีเลยตัวเย็บเงี้ยลงนี่เรามาตัวอย่างเกตุเอเยเวสีจานาราโกนิมังอ่ะเล่นยังไงดังนั่นเสียงสมองทางาที่พี่เจ้าก็มีเนี่ยขามาโรในหัวใจชีมาตาวีจิโอทาว ดูเท่ากับจุดจุดเนี่ยยุสุดแต่งเจริญดอเรย์เอริเทย์อพยพมาลีเบียในปูโมเพียนฮาลาบีแต่สุดการจัดวีโฮมเนปุ่นทักกงลีเทย์นั่นเสียงยันละเทมากันหายดังเวมาเจ้ากุนีปะทายด้วยนั่นเสียงมาไม่กันในโนเวโฮมเนลุชาลายาลีดอเรย์อาการจะคุ้งลงลีเบียได้แค่แต่หนุนเนตูเดซีรีอเลเลอพยพพี่นี่เสมาเกรียมบอมาอพยพในตะเกตุพี่นี่เดียมยานในผิวมาเลยแต่ส่งเดียวกับมาจากไหนตะเกตุพี่บีอปอดพี่บีเนจอดลาเรย์ ที่พี่แกกูมีเนี่ยค่ะมานั่นเสียงเนี่ยตัวเบบีก้าตัวอุกังโบกูเอาไว้จีบีพองลายบีภาษาการนี่เลยการดำเนินการตัวอายาเรโกแต่ยังยุ่งสู้จากลีโรเลยอพยพมาใต้แค่นี้ลีวิเลยิงจากตัวลีบีนอกจากนี้มันน่าไปมานี่มาวมาวโซเชียลไม่เอาหนูเลยอ่ะกูจะงูเว้นใจยันเปลี่ยนเส้นจากลีเลยแต่ดูค่ะมาแต่หนูอยู่บูจ้ะกล้ามร่างอับปูใจแดงกระยาเรเน่แต่ฉันรู้อะไรเด็ดเดี่ยวสิเรโกอยู่สังเกตใจ อาคุมันไปมาทุลุจ้าจ้างเงินเลี้ยงเล่าในดาวเลยตรีพิมีเลยจะเล่าในอดีตแบบกูอยากเจอคามาโรอามาวเนี่ยมาทลายลูกยากูด้วยลายเดียวมีเอาเนี่ยทุจริตเลยดอกแต่เวจีลาเรอพูดเอาทลายกูอาลงแรงไปยอมมีอะไรจูเรย์สะสวนแล้วในหลายดาวที่พูดแบบพิมีแต่แล้วอันนี้ยาราปังมันลดอะไรไม่ได้เปล่างานนี้รูปเบลตัวจ้ามาเลยกูจูเรย์ไม่งูเวจิมรูปบ้าบ้าปาลุงเวจิมาเลยกูอันนี้ยาราวารี
belu ane nyana le bae. Ate ma, mi bian dian e bau do me bau ji delong lu pshani ra dri gaya lu bian le la ra kwe. Aba di teo bau wen lu da le ye. Aba gu guen ni ye ye hana da ba, di te ma miya shim la lu wen sha ji da ba. Keke, aba le toa la yo me, ngam yu le adun te mu wen cha ba ne kwe, ane nyana ba re. Mama, di bua di zon mua piya me, kam ya miya bu da la. Di zon mua ra ho me me te mu, zan aro da ka ma ma dri bu li. จะลงเนี่ยจะลงได้รีกูดึงหัวซาบิโอเงยเกจังเลยรอเลยมีกูงวยเรียงเลยกูจะคุยลงโมเนบิโออับปูเชมียาเลยมาแค่ไม่ยันในอัลตาลาบีไปลงลงจามเลยกูจะเนี่ยบอกช่วยบุรีซีจานีบีชอบเอาการเลยที่บอกให้ชี้อาซูอัดเต็มที่เนาะพี่ปามลาไม่พี่ไหนมูเทเน่ชาวชาวไลด์เนี่ยช่วยบุรีลังมาเบลีน้าพ่อมาอยู่ชอบเอาชี้ไหนมลาจะเข้ามาเว้นไม่เจ็บบุรีอัดเต็มเบลไหนมูอับปูเชียอัดเอาอัลตาลาบี ดีได้ยัดดาได้ใส่ตะคุกุลงมาเฉลยไหมเนาะตาเอพีเทียดีอันนี้ทรมีอะไรอดูดูอดเรื่องหัวสั่งเหวี่ยงตัวไอ้ปูกองเลยไหมอดเรื่องยามาแล้วไปเนี่ยเพราะเราสั่งเราจะมาเลยถ้าเราแกนที่อาเบยันนี่อาจจะใส่ตะคุกุลงเนี่ยก็ไม่รู้ชนะเบยเธอเลือกเบี้ยวสุดได้ไหมอ่ะอดเรื่องแบบกูสับปีรอเวงเงยใจกูเดรมไปมาอดเอาเสบีเอริกแรงเอามาอดเอาเดพีเดียมเนี่ยตลอดเราเตรียมไม่ได้ อาจจะไม่เหงาใจค่ะมองในที่อาเล็บไปหรอกอาผู้ชายตาตาก็อาจจะว่าเอาชูนายเนี่ยด้วยอาจจะจะแค่สักวันตาตาก็ยังตาลีรอเลยฮะหูชิมาไปเลยอันนี้หูชาวตัวเล็กค่ะมาเอริตูมาแต่แม่ลูดิอาบอกเพนเนี่ยยังหน้าตาแบบเช่นนี้กูเอาไปอยากจุยอย่างลีรอเลยดีฮันเอาเมียน้องมากูเพียงอุทาตัวเล็กอาผู้เบียวตัวเล็กแล้วก็หนูกูเกิดยังหน้าตาบ้ากูไล่ชาเนี่ยสุดเลยสักกูตรียามีจารอแล้วเสีย ดีแห่งยันยันหนามิวจะนอนจุยบุเรนอเป็นยามาจุยบุราโรโฮจะนอนรู้เต็มหัวมาเลยโฮตัลว่าจีเรียเซย์นาร์เอเยฮันาโยทุยยันนาเนตุมเรียุลาเมียเลยจันจันพมากว่าขณะจารอเตียชูแมนีเยเยฮังะเนลองพ่วงจีไลเดย์ตะการัวเปียลาจาราเลยเตเวโรรัวเอเดริวาพียงที่กูเรียนออนไลน์เนี่ยเมียมีเป้าปีรอทรัพย์เอาดีไปตัวลูที่ดวนบ้ามาทรัพย์เอาชิมลาลงเงินจีราบาพียง ไอ้หลอนี่มองอ่ะเช่าจะไล่เด็กขามาทุยแห่นาก้าอ่ะพอแบบกูเลี้ยงยูทูบยาบีเนี่ยสิบยังไม่ตัวลีรอเลยเดี๋ยวเนี่ยเดี๋ยวพูดไปนายว่าแค่จะเอาจะมีเด็กขามาโร่เจ้าพี่จะจีจะคู่บอกกูอาลุงยาวตัวลีรอเลยฮะโฮบอกมาทั้งเป้าด้วยนี่บีที่น้ามาโร่เดี๋ยวว่ากูว่าเนี่ยนี่กูที่เนี่ยแกอ่ะพอมาทั้งนี่เลยเจ้าเคสโซนี่กูกู้จุ้ยสวยไปอ่ะแค่เคเคเคแต่ตัวใจยาน่าสงมาอ่ะพอที่ว่ากูยาวตัวบี แต่เราอยากตัวเองนี่ยามาจะทำให้เบาจู่มามาอันนี้ส่งดาวจีพีดีวิญญาณอยู่ดาวจีเอทีว่าเบาอยากตัวจะน่าพิบีเองแต่เราเต็มอภิญญาได้ใช่ไหมยันนี่ไปใช่หนูยาวนี่บีเต็มอกระทายานี่ยาวยาวเจ้าค่ะอุบังกางหลังเล่นในลาจูเร่เส้นที่ใจละมาตีลูกยันดุยาลูกตาเอาไม่ไล่ป่าบีอ่ะไอ้ลูกโซบีอภิญญาดูอดูช่องอ่ะเปียวเปียไล่ลีรอเร่แต่กางลูกอาจจะบีอาลูกหน้าจาราบี ที่มาเลยอดอลี่เอาบุกเอาหน้ารีบเช่นนี้ล่ะปารีบเช่นนี้รู้เลยจ้ะแต่ละว่ายี่เรียเสียทางเลยเชื่ออุบาเกาดามาที่เนี่ยยูทูโรจีพยายามเสียบมาเจนไฮเน่ไปเอาตัวเรามาสู้นายมูแต่มาดิฉันลงไล่ชาเลยแน่นี่บีไปมามาไม่ดุยเราเชื่อเนี่ยเปลี่ยวจากตัวเราทั้งละพยายามเสียมาเจนทาราเชื่อเราเปลี่ยวมาจากเดิมเอาแต่แกรู้ไล่บ่บีเปลี่ยวใจเลยอุบามาไปเชื่อมาบ่ แต่เราเนี่ยพยายามกันอย่างเดียวแต่มาเสมามาตัวเราจะหายได้เชื่ออุบาเกาตัวยูทูบก็ดูมีอะไรด้วยอารมณ์แอร์ตัวน้อยใจอุบาเกามาเลยยังลองพิมพ์ยันเสียงพิมพ์เนี่ยจะอันดับเช่นนี้แล้วอาบ้าสาวๆพิมพ์ร้องอ่ะเชื่ออุบาเกาตัวยูทูบจีบเจ้าตัวเองสูอะคุติมาชินยาเบอีกันน่ารอดูบ้าอาจจะจีลาลมยังลองเต็มกันเอาเทมาเย่เฮ้เมนูงาพิมพ์ร้องไม่ยงเจ้าเทเน่สาวๆที่เสมามาเอริยูทูบจีมชิดาตีจาเบงาที่เอาเทมมีมุสุยน่ะท่านเอา สาวๆเต็มอตาริวังอาขอบยาดีเลยเมนูมีอยู่ตรงมีจีบอเดี๋ยวเนี่ยเต็มอตาริวขอมีเจเน่ใช่ไหมล่ะแต่เราเรียนมาด้วยมีจังเบียวจารีรอเลยกูเรียนมาว่าจะนอนเบียวเราตัดทามีล่ะปัญญาเลยกว่ากูเรียนมาด้วยกี่อะไรยังหน่อยเย็นยันนานี่เดี๋ยวทุยเย็นยันนาจะที่อะไรตัวนี้เลยจีจีบาล่ะที่ข้าจะมาเตะเตะชาชาจีไรเตะใช่ไหมเชื่ออุบาเกาดาเยาทุมยันนานี่กูเรียนมาด้วยกี่อะไรยังหน่อยเย็นยันนามาชุดส่วนนี้บ้านตัวนี้ละกูแต่เรียนเบียวมีเลยร
ဒီကြောင့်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 ဒီကြောင့
Ailu talian ini, nyabe cima, ati dalan tau redaja, umur togo anama amye tabiyari. Umur tomale, ayat aku miyari dua, nyepi tu ye anama, kerong kaya nyepi ya sauni shari. Eri ni nyaga nyane piuma, danyalong ohen ni redua, eri masih luira, ati dalan piubi, danyalong aipenet sauni niara. Mena bayau de cima ro, dasong daku ta cama payari gom yang dini ane. มาจากคณะท่าอบีกระเด็นพ่อมายงทาลียาอุโมงทอมาพิทารีตาจากนักเสียสมองทายยาวลาไปอ๋อเช่นนี้เอ็ดดอลโซนีบาลาตัวมาเก่าในอันเอาชาปิโอกาตะคุกุเวนบูบิรานาชเนียพิยามีมาเล่าจาวานีมาเล่าจาวานีจู่ยังมีมาเลียแต่มันมาหดเอาอามาปิโอการีบูกันเนียบยาอากูจู่เนี่ยเดาทาราตัวเดาทารามาบู ตัวมากันนี่เดี๋ยวมาเก่าสู้อะไรอยู่เส้นเนี่ยเสียงถ่ายจู่เนี่ยเดาทามาตามมาเสพบุญนี่เนี่ยจู่เสียดขัดใจไหลเบี้ยงเก่าตัวลิเม่ไอ้ลูกย้อนสู้กับทวีริโกยานีผิวโกจู่เนี่ยเดาทายอเมย์ปีไล่เดียดว่าทวีริกาจู่วิโกยูลาบีเชนเนลตุยูกระเด็นเนตเวชิทางไอเดย์ดีใจมาเว่เชื่อใจเจ้าคุโรเต็งเต็งตรงลาดีทีมาเล่นเวสก้าสก้าลงนาดีไอ้ลูกลงนาดีเลยยานีผิวมากระเด็นบอมาจู่ทายลิเล่เชเดียดว่า นักเสียสมองทางาเสียดายเปลี่ยนเสน่ห์เจ้ากวาดจิ้วกันไปว่าช่างลาสมาเวและเทมาจีกวามามีแนวยังไรตะเกียบตัวพี่เสียดายหลายด้วยมาไกลในโนเบเนลชางไอเดย์ตัวยังในเทมาเวเสียดายเจ้าด้วยมาสุดเด็ดแต่เดจีเดรุเนปิโลทารีพิสิริมาปะเวบุเรมามีปู่ปีทารีพิสิริปมาตัวยังในเทเยดลากาอาการเร็งอ๋ออปุกลายจีเดวันลาเร จีใครมาเว่ตรงข้ามมือจ้าเชิดใจเจ้าก้าวไปในเนียนตรงเนียปวนชักกงลีโรเร่ยานีผิวเยอตันเล่สู้ๆว่าปอดทลายเลยเสียมาสเตล่าตัวยาอาจารย์ใจด้วยไล่ไล่เข้ามามีมังนุมาเล่เชิดใจเนี่ยมันมีมวยมาชีเร่ต่างงบมาเป็นชีดีแล้วตรงนั้นจีไรโดวันเย็นผิวดาวจีเทกันเลยมีกอริอุทันเอบีปวนเจนตะเคียนเราเนี่ยมังเลียชีนิกาจงลองมือเรียนเลยอัศมบยาปนีเร่มีอ่างปากเวรอเมทเน่ เสียมาเจ้าหน้าริชิเอซิโออันยันเปียโนเปียโรเดือบเปียโนพลุบะจนรูปยานิพิวซิโอตาลัยปามีเฮาเกะเฮาเกะนี่มาเนี่ยมาเมาโนกะเชื่อใจเจชิอาซิโอแต่ตัวจางลีโรเร่มาเมามีอาอพูซิโอข้อตอนเนปะงานยานิพิวขอบิวทักเคมีในยาวตาอาแคเนกูเวนเปียโรมาเมางะอุโมทอปุยข้อตอนเซนี่มางะโรยานิพิวกูเดือบทางเอจูริกูพีปุยข้อกะอาแคเปียงอุทักเคเร่อาเปียงยาวเดคามาโร พูดอย่างเช่นนี้เต็มกามุสยาทับเพี้ยนดูเต็มอะไรก็ตามมาเฉลี่ยจะรู้เปล่ากันเต็มอะไรสิ่งอะไรจอมมารอจนดูจนอะไรมาจนรู้คุณลองต้องรู้ปากเว็บมุพเช่นนี้แล้วเจ็บเปล่าใส่ปูแหวนต่อกันยังนี่กันหูมาดีมาดีนั่นเลยสิ่งนี้จ้าเองอุโมงค์ทว่าแต่รู้มีพันนี้ก็ยังนี่ไม่จะยาวได้ใช่ไหมแต่ยังลาบีอากูรู้เกิดเป็นเกเรด้วยเจสุเดินจากทัพพาวาพยนีแล้วเอเวทีมาเก่าเงี้ยมาล่าทันนี้บี ล่าอย่างงาจีจีเลนน่ะมาเฮาไปล่าอย่างตะเพียบเยี่ยมยันด้านลาบีเพื่อเดือดเป็นเหตุเผาการในดัชเซนอัตริงโอทูจารีชินีเดย์นี่มางาเนื้อลงตระหนี่เอาไว้เผาเจริโกจีเนย์งาเจ้าที่นี่เอาตะกุตะกาขอบยาราวาลีเดลูเซนซานิเซมาเก้าเงี้ยมาเตยวีเวตด้านลาห์ขณะจ่ายคามาโรเอริเนื้อลงตระหนี่เอาเผาจีโปโกจะแทะเทจารันลีโรเร่ฮะเนื้อลาเนทามินิเดลูเพื่อนีบาลา จะรู้จะแท้ใจจานี้อันนี้อาป้ามาทูจานอะไรหลายอย่างมาเชื่อใจเจียนเอาไปในยันต์นี้อาศัยอันนี้อายุเจียดีอยู่เปล่าสลายทุกอย่างตะเกียดตัวจะนำมาแม่จีทูจานี้แล้วยันนี้พี่ว่าตัวนี้เอากูเอวินี่เอาข้อตัวเองอันนี้อยู่ยาวเด็กค่ะอายุเจียวเพจียนพี่เลยด้วยในยาวตาเอวินี่อยู่เพลย์เด็กค่ะเจ้าในยันต์จะคุปปะไรเอวินี่ยันบอกมาเสียงในยี่ทารีปงระบงชีเลยด้วยอาป้ามาพงในกูตัวลายบีและในมียาวในทูจีเด็กค่ะ มีเราจีตลองเป้าเกวี่นี่เดียวปงูชีสเวทาราอันอพยาจุยังลีโรเร่ตัวเจนี่จะมาเป็นเอริเจ้าเนี่ยจีมามีเกจีตลองแต่พี่ที่เย็ดตลาดกูจะอันจอดจุยังลีโรเร่ต้องยาวตาแนวจังเปลี่ยนเลยบีเตมอชิอาซิโอขัดโตโตเปลี่ยนเซงเกจังลีโรเร่มีเนลาร์ทำมีเบบีแล้วตอนนี้มันจะซ้อมมาเป็นนิมังะตัวใหญ่เผยทางริโกแต่ชาเนียริโกมาตัวสีโรเบเน่ แกบอกมาสักแค่นี้ตั้งอ่ะไม่มีรูดเต็มอะไรมาเว่ยเปลี่ยนใจมาใจดีใจมาจะมาอีอาจารย์เด็กก้ามอะไรอุโมงค์ทว่ากระดองเกี่ยนเนี่ยลาบอยู่เลยนักเสียสมองทางอ่ะอาคุโรพิจารณาจะต้องมีผู้จับพิจารณาสูบีจงไม่ยิ้มอะไรอยู่ในเสื้อเช่นนี้ใจจงมาในใจตัวเรียนเลยอดีตอย่างเนี่ยนี่รอตัวเบี้ยวต้องมีอย่างเช่นนี้ใจใจจงเห็นมีมาเลียวดูเข้าดูแม่ใช่ไหม
ที่ตัวเราเสียมาบุบานเองจนเราตั้งนายจะมีอากุญย์ปีบามีเนี่ยนี่ผิวตัวเราเทมาดูขามยาวจนเราอากุญย์ปีบามีไอ้ลูกพี่เรามาอุโมงค์มาเสียตาตายยาตัวแห่งชนิดที่เราหนีมามามาเอาเขาก็จมูกจะขับยาจานาเลยอาบ้าทอพี่เรามาเนี่ยนั่นเสียอากุลูกพี่อะไรกิสัยมาเนี่ยนี่ผิวมาเก้าเนื้อวันนี้ปุกับพี่เขาจนูจนารีดูขายาวลงเนี่ยลูกพี่ทายจวนลูกยังเลยตัวพี่เราอยู่ใจในใจเลย ลูกเดียวยังอายุสามมาเรียจ้าใจยังจะชวนเราดูข่าวจารมีเปล่าเลยกำเลยเสียในเนี่ยเปลี่ยนจริงและแค่ไม่เท่เนี่ยมีอะไรตัวเยี่ยงกันบ่ตัวนี้ยังช่างหลานเสียมาตัวนี้ยามาช่วยดูยาตาเรื่องสูสีกันนั่นเสียก็อาจารย์จะเจเนี่ยเปลี่ยนนี่ป้ามาไม่เจ้าจานี่ป้ามาไม่สวยจานี่ตัวลูกพี่สวยจังวะละก็จ้อยนั่นไม่ยังไม่เจอหน้ามือจ้าน้าเสียมือเว็บเสียอะไรนั่นไม่เจอเนี่ยลูกเปลี่ยนดาวมาเลยเปลี่ยนดาวมาบ้าทับเพี้ย เจ้าตัวที่จอมมาพิเศษลูกติดลาสยายมลูนั่นไม่ใช่แนวดาวเมียมาบ้าทำไมไม่ติดจอมมานั่นไม่ใช่ดาวลูกเหนือลูกเรศนี่เดปัตุเรเลเปียวานั่นเสียเอริตุริโอเจ้าตัวกรันตับยังไงตับยังเสียมลูบ่าวตัวที่จอมมาเนี่ยเท่าไหร่อันนี้เรียกเงินว่ามาเวลีเอริใช่ไหมนี่มองง่ายยาวตัวไปนั่นเสียอันนี้อยู่ตัวกับตัวเปียวเสียมาจากไหนมาเสียเอากามีดาวอยู่วิญญาณเปียวดาวจีบ่าวกวยรามี เฉยชิลงมาที่ลูกอยู่ที่จอมวันนี้เปลี่ยนใครไปบ้างเป็นนี่แน่มาพี่นายมาเอากว่าอดีตเป็นเสียงลาบยมนิสามันเองจอดูดตาลงที่จอมวันนี้ลาจาระตลงพี่เข็บูมาหอบผู้ชายอะคุณจะเจอหน้าเด็กเก็บปากกวยรำมาบลูตลอดจะช้าหนียังช่วยใครไปบ้างเอริใช่มามามองอ่ะอาลงเจ้าอาจารย์เจเนอพยลายเดวิญญาณที่ดาวจีเนชีอามีอย่างมีปากกวยรำไหมไอ้ลูกปากกวยรำไม่สระอันนั้นไหม เจ้ากูรันจีเอามาด้วยกันอะมีเราปากกวยเองจนจะจงลงช่วยบุยอากูยาวจ้ามาบีพี่เสียมชิโร่ตาเจ้าเฉยชิโร่อันนี้เป็นจ้ามาอัตบีอัลมาบีเอรีอดันเจ้ายาตาริมาสวีสวาพิจารณ์เลยใช่ที่เด็กเขาจะนอนเปล่าแล้วแข่งปีบาอากูเก้าเงี้ยบอกมาในเนลานี่ทำมีตัวบีดีสวยงี้อาจจะมาจากเกมาชิเอามาชิเนียมีเราหนุ่ยวิญญาณผิวดำจีบาปากกวยรำไหม คุณเอกทวีมาอัตบีอันละมานอมองยังอุจิอาราปูแมนเซชีเดปมาบอกเราอามังพิโอกาสวยแค่ไหนเมกลิปิโอเรสการิโอชงจีนิมอย่างน้อแต่เล่าลูกเรียวเซ็ตเช้าเช้าเราเดินเมกลิโอที่จมมันมาทาเดนเอาตัวอันยังส่งเนื้อทวีมาเองเอริใครมาเองลูโอจีนาพากานิยานิพิโอยาวนาเลยตัวมากะเล็กๆในพักกูปูกานิมังชิอาสิโอเลจีนิเดตัวนิมังกะเอรินิอาชาวตัวเองยานิพิโอ เต็มอะไรมาไม่ได้เนี่ยพระเจ้าที่นี่ที่ไรน่าอะไรตัวมาเหี้ยมูยาวเจ็บอยู่นี่มองอ่ะนี่เป็นกูแล้ววันนี้เอาจีเลยแล้วมามีแก่บอกจะไล่ตะเกียบตัวเพียบอยู่ปูหลังตัวอะไรด้วยชัดเจนเปลี่ยนอย่างไรเด้นี่มองอ่ะยานิพิวรู้อะไรจะจ้าคอยเนี่ยตัวมาแล้วนับพักกูสวยอยู่บีแล้ววันเดียวนับพักกูจีไล่เด็กค่ะมีหลังบุรีเนี่ยอเมริกาเด็กเทนิดามามาดิวอเมริกาลาบ่าวเสียไปเลยจนเอาไปลูกพี่ยามาเลย ตู่เต็มอะไรอย่างอันนี้ขอตัวว่าพี่รอเต็มอะไรอันนั้นเราทารุปยลายเสียอะไรมาละงาซาเต็งจังแบบพี่เราไหมตลิ่งอยู่นี่ช่วยบุญเราไหมไอ้ลูกพี่ก้าจ้องลงนี่เดียร์เนี่ยพี่อุจเวทุลายใจที่ใครมาเป็นตัวชินี่เนี่ยมันนิมุนี่ยากันนี่ปากเวทันนี่ปอนาเป็นช่วยบุรีเป็นทวดลางลีรอเลยแต่สาเทย์ราดาริสุวินี่เนี่ยตัวไว้มาปากเวทันนี่ปอทวดลาเป็นเจ้าต้องเจ้าเขยเรื่องเส้นทวดลาย เอริกาจะมาเจ้าแหล่งจะทำพิจารณาจะลบยินยี่มาเป็นเรื่องเส้นอะไรเจ้าต้องเจ้าเขยที่มันจะช่วยผู้นี้ที่มีเจนวิจารและจะได้ส่งให้ตุลีมาเลยมันได้รอบีนี่มองอะไรกลิ่นวิชีสาเต็งจางอบีลีเลยกลิ่นวิเอเจ้าแหล่งจะเอาให้แต่เนื้อสุญญานิดานี่มองใส่ลงในเดือดว่าเจ้าต้องจีน่าตัวบีและในดวงพยัญชนะเจ้าต้องมามีแก่ประมาณปูหลังในเดือดว่ามาไกลในรอบีถ้าจะมาแล้วมาแก่มาทางไทยติดตาจางอยู่ เจ้าต้องงูจงเพลย์เสียมากลิ้วเขียวเปลี่ยนที่อันนี้ทว่าเจ้าโลเน่หนีมางาคลิ้วเขียวเป็นลูกยาต่างหูดูคือบ่ปูบีเปลี่ยนมาเนี่ยนี่ผิวเนี่ยมามองดูกลายสายเนี่ยเสียดายจีเสียเสียวยาวตัวเราเสียดายจีอัดด้วยมารอไอ้ยังเนี่ยนี่เดือดตุเรียวตุยารีเอริเทมานั่นเสียสมองเธอเนี่ยมามองดูว่าตุยารีที่เจนี่ก็มีน้องมานั่นเสียมาที่แล้วเจ้าอย่างเนี่ยสีดำที่ได้ในลมยาเรา มาจากเกมาช่วยบุรีเวลาลิเมตะกาบ่าวเด็กไปท่าจ้าบ้าไอ้ลูกพี่ก้าเว้นบ่าวตะกามาจีบ้าเว้ตะกาบ่าวเด็กก็ไปก้าไม่เอาใจเสียแค่เสียวตัวใจ
Erika Miami Mabe, Soswa Doroyani and Niarigo, Toye Buri Siwalabi. A candor yau deca, Dagamazio, Baitanai de. A bien Bamaro, Toye Buria, a candai Pietualibi. Doroyani and Niama, Nabuzoya, a camp Pipio, now Songjani, a candle Pipi. Toto Gadwainamitio, Dide Sudan Tarama, DB and Sotia Lumiana nomi, Alo Yudi Pizava. Elo attended Jane Pionai deca. Mimaune Mamma Nua Rebi, Jenny Durima, Jenny and Bow Tai, Uga Wunga, Ayote Binide. Tikai Mari, Napama Baitari de Gatima, Womane Buenwari, Alo Lady Ladega, a campama Weni to the Yapchebiri, Nyane Puda Pibiri, Nyane Pu Napama, Toye Buri Siwana Dole, Dumashia Siomayapene, the son de Yaga Dasita de Gato Yetanida, Aloma Edit Ningwenda and Onida. Nasiaro Edimia Gwingo Tibi. Nimalane, a tailman winkin' it. Nicoma Magane Missari Buganida. Yanin Pua, shoo, domela like Dane, Dunama, yet Dane, Toye Buria, Siwen Lali Dore. Malane, Mowinkin' it. Nia Magansua Sinin and Missabe. Magansua Buganida, Nama Hopu, Neme. A cool Ludio Toye Buri Winibi, Topa Mashido, Nesuasane Palu Gamele. Elo attended unit Milaya, Nessiama, Bazar Hound up Chaduari. Every Kaimari, the Oceania, a canego, Libet Lidama, Toye Buri, Siwanari, Shuadarine, Galiri, Tailandata, or Hingudania, Sunia Dali Dori. Every Kaimari, Nyane Pua, Nessiao Joga, Neoji Shiasio, Shaduari. Every Nia Yaute Kamaro, Yetani Dedra, Nimanga, Mamanua, Pita Dazari. A new yaw de kam yan epiwa, Janye Daniel, Lanyu Tubiare dwe zinaido, Dangwe de Kugo duyare. Edi Dangwema, Shene Bam Yaswagrega, Shini Getole, Nasiara di Hamadubi. Nima Nunia, Edi Dangwemo guy, Swetanai de kama, Taubiaja de Tabwenwabi, Niao Kanta Kugo duyare. I'll see ya, Tauliga to dule Shinida. Edi Abago duyaka, Nasia Bangwe, Lurigo Kobi Ago Sensei. Alo Biroma, Nimano Toyaga Semi, the Gabago Bianbeida. Mashimana Mami, Sosua, Doroshini, a canema, Toye Buri Pona Dali Dore. Daniel Yaute Camaro, Nima Mama, Yanin Pu, Stella Roma, Zengebi, Nasiane Yadariga, Shiku Yadara. Daniel Yaute Cama, Dorolia Shima, Zaldon Zakari, Biltanabi, Lampic Dali Dore. Nimama, Lagango Mama, Bini, Zaldon Zakari go. A damn pesha be your tired dwell, a taint or jarama a being with young lady. Till I draw the Tania Gomaduyabe, Malamagama, Zaldoni, Bibio, the Rimini, Siamma Stella, Mine dwell, Kabiakia, and now do daga, Zaldoni go pesha be, a being with young sweet old day. Umela Sone Camaro, Billy Gansi, a summer she did, Zaldoni and Daniel Yaldara. A being with young in the Duria, the Ronia go a being young when good are. A be out of Mamma da Duyabi, Yanin Puro Maduyarabi. Mamma, Yanin Puro. Tanone Lutin Quetoresia. A be matum drew, Grima Tani Gavilam of your tapu. Tello Biore dress de lago. Mamma lago beat her gabio, Umila dringo, Nima de out the top Yanwalali day. Do dringo yayo shidi day. Tolomu de kuta, Tao don't talk carry, Biltanabi, Kubawa big dolly dore. Nima ma, Sasua Tao don't need Biltani out the top Yanari. ญาณีผู่ญาณีผู่ญาณีผู่တော့မတွေ့ရတော့ဘူးญาณีผู่ဆိုရင်နာမည်ကိုအတန်ကြဲကြဲနဲ့ခေါ်ရခါမှာပဲ့တန်တန်လို့လို့နဲ့အဝေးစီမှာအတန်တချို့ကြားရတယ်စိတ်ထဲမှာမှတ်မိနေတယ်စောတိဝီအတန်လို့ထင်လိုက်တယ်ဒါပေမဲ့အတွင်းကိုဘယ်နည်းနဲ့မှဝင်လို့မရတော့ဘူးဒီခိုင်မှာပဲအပေါ်မှကြောက်တော့တချို့ဟာသူ့ဘောက်ကိုထမ်းမှပြုတ်ကြလာပြီးရဲ့နောက်တရိပ်မိသွားလို့တော့လေချိုရီပူရီကသူ့ရှိရစီကိုတအီအီန
ตัวเนี่ยมันเลยมาแกมาลูกเดียวยันนี่ด่าแต่ที่ช้าๆจีโร่มาดัชชามอบไปสอดีวีพี่แม่ตียาเร่สอดีวีอาพี่ยงพี่เร่ตัวมาหาไอ้ยันด้วยนี่จ้าพี่ยาวิดีโอแม่วิสันทาร่าทีวีพี่ยังลาลาเลยมาโอเคบุยังลาลาบอมาเย่ทีวีไม่อยากตีตัวเก็บไปมาหูลากูขนาดตาพี่สีตัวเก็บไปไหมจะมาเยี่ยวเนี่ยหรอไอ้ยันเรื่องสิ่งนี้เลยมาเย่ ถ้าจะอันนี้ฉันแต่ยังวันนี้มาหน้ามาในนั้นนะบ่ทีวีอะกูน้ามาอันนี้ในสื่อเนี่ยบ่เลยเฮาล่ะวันนี้สุราก็จะตัวยังน้ามาอันนี้ในกุยยานในนั้นไปจ้ามาเมาจะอันนี้เกี่ยวสาวสาวเขวี้ยกุยยามาบ่ปลุกสาวสาวตาเลย
ยามาเลี้ยงงานเนี่ยพี่ว่าจะมาให้กูจ้ามาเอาสาวสาวไปเกเรมาแล้วนอกพี่ว่าจะมาในประเทศเดชชาตุรีอะไรมาเอากูเนี่ยไปเกเรมาไปเลยประตูเรียนเองมาสิโอยังไงอ่ะพูดไปพอตัวเดชชาตุมาพูวิญญาณผิวจมูกสาวเนี่ยพูดว่ามาโน่เอเนี่ยเกษตรบุเชื่อว่าปวดตาปวดหนักบุมาโน่สิยาปูไปเกเรเลยตัวไปเลยอ่ะคุณลูกกูเนี่ยไปยาเจสุดเดมาให้ทีวีทีวีอ่ะก็สิโอพาลูกยาลานายมาเลย จะมาเราเมาเสียมาลานายน้องบ่าวมองเย่มาจากแกมาพอกาวิวเปียร์เรามาบ่าวทวีเมสเต็มกำมือเชิดปานเองมองเย่ที่บอกว่ามาจะมาในมาส่งอาบิเม่จะมากูซ่ามองในส่งอาเมตุสิทธิ์เลยประตูเลี้ยงเย่ยามาเลี้ยงงานเนี่ยผิวเอ๋ป๋อตัวบังละเทศไทยพิอาศัยแต่ตอนเราสร้างชาวตัวปีบ้านออกมาอะคือตัวเป็นมาเลยมีดาวดวงจันทร์ในเกบิโอเป็นลูกยาวปูบิทาวาเร่จะมาประมาณตั้งสามสิบสี่เนี่ยเช็คให้ดูตัวเลยตั้งสามสิบสี่เนี่ยเลือดด้วยตัวบ้านไม่รู้ใครปีบ้
ตัวเราเองก็ไม่ได้ยินเสียงเลยเพราะว่าเรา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 ไม่ได้ยินเสียงเลยเพ
ดีนี่เอาไปเลี้ยงเนี่ยเลยจำเอาเลสเซียไล่เขาในมาเป็นมินิบลูเทนิดาน้าตัวมาดีนี่เปลี่ยนด้วยอันนี้ล่ะอ่อนนี่ล่ะดีนี่เอาไปเนี่ยเสียชาบามาจำมาตอนเย็นตะลุงขันนี่รอช่วยบุรีอ่ะดีที่นี่เอาไหนหนอบ่าวเสียชาบารีถ้าแทบยานี่ผิวเองตุ๊ชิบารีหัวมาลานี่บี แล้วจีไรเดียกะเจ้าดูน่ากวยตันยากันนี่ยานีผิวทลาบีตุ้ชิเอาชาวไรตุ้มาอมยานีกะยาดูยาดาริกะเจ้าสุดเด่นในจีเนลันจีเดียานีผิวมาจีวันเดียตุ้ดียาชีเดียเนสยาสมองทนาพิบีเนสยากะยานีผิวปอมาพิโอโซสุดสวยมูริจังเนน่าปุ่นยาชีดังยานีผิวะเนสยาชีเดเรกุชาวตาบีเนนเชนสายยาไรเดียเจ้าปอมาคนละบ้าเมกลีเย่จะมาเสียให้ปอมาคนละบาร์ ไม่อยากสกัดเพื่อจะได้เข้าละยานีผิวเขาเงียบอย่างนี้มองเสียเสียวชาวไร่จะมารู้ต่างงบว่าวัดที่ชาเป็นเจียวตัวใจยาวไอ้ลูกเบี้ยเรื่องนี้มองงะนี่ยามาถ้าละตัวมันได้ดูจุ้ยเบี้ยชาวไร่ต่างงบอยากไปเล่นสิไรเด็กขามาวิญญาณผิวดาวเทมามีดาวมีเนื้อวิชอยู่บุรีพี่มองหนุ่ยเนี่ยมีกงวิริมองท้องนี่ดาวแล้วเบี้ยมีเนื้ออะไรทุสิกามูเอเนียก็ตุรุษยาสิโอไม่ยอมไหนนอบี วัดที่ชาเป็นจีอากูยาวเจ้าค่ะเทรนทาร์เกตีมาจ้าวิพเชเดจวะจีบังตันี่สารงูตุยายยาเวนตุยาเตนจูยาเนี่ยผิวสวยนั่นไม่รียาเนี่ยผิวอ่ะดาร์เล็กกูยูกะน่าจะนั่นไม่เด็ดกูกูทรายเดซอดีวิสวยนั่นไม่ได้พี่ปีเดนี่มองอ่ะยาเนี่ยผิวหน้ามาทายไปหรอซอดีวิสวยสารงูกูไปหรอทรายไปเดไม่รู้ยี่มาต้องยังเหยียบหัวกะตีไปหรอสั่งจีราไปหนอสักระยะสักการ์เปียวใจเย็นนี่พาจังสักการ์เปียวอะไร บอกว่าเขาเงาเจ้าหนิวเปลี่ยวมีมาสโลอามาโรเรียเปลี่ยวใครหนุนเนียร์วะอะคุรอเปลี่ยวกุยยาบีลาอืมอะคุรอมาม่าโซดีวิเล่บอกกับหนิวเปลี่ยนด้วยยาบีสโลจะมาบอกว่าเรื่องอะไรคุยยาต่อมาบีถ้าเช่นอะกูเปลี่ยนจะมารู้มีผู้ขอตามเมสวะจะเก็บเวลาเองขอตามมาบอกยานีพี่เอ๋นับพี่เอ๋ตีสองตาเอ๋กูเชื่อตัวเอ๋กูซะไม่เอาบอกว่าละเดี๋ยวบอกพี่เน่แต่ตอนนั้นสาวชาวตามมาบ้าไม่ต้องบอกเลยพี่เอ๋เลยจะมาหนิเน่พามาเปล
ma, tisa shishin le dwe twa ba me lo kadi bi ba re. Wa te cha be mo ma, so di wi su re sa long twin bi twa bi mo, ni ma nga, mya ne phyu le kle na phat ko sau kai nga, dan shi ya ko ge re. Mya ne phyu wa dan mo tat chan lai de kha, chin nyin swa lwe pin lai li ya, mya ne phyu myan na bo ma, a pyong yai lwe de paw la re. Wi nyin phyu ta mo ma mhou thau lai de mi go ngwe ya, pe le yin ne de wai ma phong lan ni re. A wi si ma, wi wa mhou mai le shin ni ya. Eri aku ngwe di chare ma ro, bong ye tan nan da chou lou sha le shin ni cha li de. Eri bong ye dwe chare ma, boga wari ma, so di wi ye bong ye dwe le tin ha le shin ni ya. Ni ma ma, di bwa ma ma song si pyan lai de chitu bong ye ko lan ji yin ne. Ko bo yau ya bwa ni jin na khlo nai ma si kwa. Ai lo do do ta ye yun lai mi li do re.
DNA Ghost Story World Chania Nei Thongre Dance Begay Da Aro Saye Tho Darisa Ka Yeta Thare Bogawade Dewi Sore Sewen Sawaya Apai Tong Satay Mai Ngo Thongre Dance Begay Da Ba Narakao Dei Ma Le